ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އަދި ފުރަތަމަ ހަމަ ރަމަޟާން މަހުގެ މި މެންދުރު ފަހުގެ ވަގުތެއްގަ ތިބޭފުޅުން ވަޑައިން ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ހަމަ މިތާ މި ހުއްޓިލީ މިނިސްޓްރީ އޮފް ސްޕޯޓްސް، ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ގެ މިނިސްޓްރީގެ ދަށުން މިއަހަރު އަޅުގަނޑުމެން ކުރަމުންދާ މަސައްކަތުގެ ކުރު ޚުލާސާއެއް ތިބޭފުޅުންނަށް ގެނެސްދިނުމަށްޓަކާ، އަދި ތިބޭފުޅުންގެ ސުވާލެއް އޮތިއްޔާ އެކަމަށް ވެސް އަޅުގަނޑު ހަމަ އެޑްރެސް ކުރުމާ އެކީގަ. ފުރަތަމަ އަޅުގަނޑު ހަމަ އަލިއަޅުވާލަން ބޭނުންވަނީ މި ފުރުސަތުގަ ރާއްޖޭގެ ބައިނަލްއަގްވާމީ މުބާރާތްތަކުން އަޅުގަނޑުމެންނަށް ލިބުނު ކާމިޔާބީތަކަށް މިއަހަރު 2026 ވަނަ އަހަރަށް ފޯކަސް ކޮށްގެން އަޅުގަނޑު މި ވާހަކަ މި ދައްކާލަނީ. އާދެ، އެންމެ ފުރަތަމަ އަޅުގަނޑު ފާއިތުވި ދެ މަހު ތެރޭގަ އަޅުގަނޑުމެންނަށް ލިބުނު އެންމެ މުހިއްމު، އެންމެ ބޮޑު ކާމިޔާބީއަކީ ސާފް ފިރިހެން ފުޓްސަލް ޗެމްޕިއަންޝިޕުން އަޅުގަނޑުމެންނަށް ރަން މެޑަލް ލިބުން. އަދި ހަމަ މީގެ އިތުރުން މިއަހަރު، 2026 ވަނަ އަހަރު ތެރޭގަ ފުރަތަމަ ފަހަރަށް ނެޓްބޯލްގެ ފިރިހެން ޓީމެއް ބައިވެރިވެ، އެއީ ނެޓްބޯލް އޭޝިއާ ކަޕްގަ ބައިވެރިވެ ބްރޮންޒް މެޑަލް އެ ޓީމަށް ހާސިލު ކުރުމަކީ އަޅުގަނޑުމެންނަށް މިދިޔަ ދެ މަސް ތެރޭގަސް ލިބުނު ކުޅިވަރަށް ލިބުނު ވަރަށް ބޮޑު ކުރިއެރުމެއް، އަޅުގަނޑުމެން އެކަމަށްޓަކާ ވަރަށް އުފާކުރާ ކަމެއް. މީގެ އިތުރުން އަޅުގަނޑުމެން އެތްލީޓުންނަށް ފޯކަސްކޮށްގެން ކުރި އެންމެ މުހިއްމު މަސައްކަތަކީ މިއަހަރު ތެރޭގަ އަޅުގަނޑުމެންނަށް އެތްލީޓުންނާ ނެޝަނަލް ޓީމުގެ އަންހެން ފިރިހެން ހިމެނޭ ގޮތަށް އެތްލީޓުންނާ އޮފިޝަލުންނަށް ހާއްސަ ހެލްތް އިންޝުރެންސް ސްކީމެއް ގާއިމް ކުރުން. އެކަން އަޅުގަނޑުމެންނަށް މި ވަނީ ވަރަށް ގިނަ ޒަމާންތަކަށް ފަހު އަޅުގަނޑުމެންގެ ތެރޭގަ ދެކެވުނު ވާހަކައެއް. އެހެން ނަމަވެސް، މިއަހަރު ތެރޭގަ މިކަން މި ވަނީ އަޅުގަނޑުމެންނަށް ހަގީގަތަކަށް އެކަން ހެދިފަ. އެހެންކަމުން ހަމަ ހުރިހާ އެތްލީޓުންނަށް، ނެޝަނަލް ޓީމްގެ އެތްލީޓުންނަށް އަދި އޮފިޝަލުންނަށް މި ފުރުސަތުގަ އަޅުގަނޑު ހަމަ ވަރަށް މަރުހަބާވެސް ދަންނަވަން. އާދެ، ދެން އަޅުގަނޑުމެން އެންމެ ބޮޑަށް މި ދެކެވޭ ވާހަކަޔަކީ ކުޅިވަރު އެސޯސިއޭޝަންތައް ހަރުދަނާ ކުރުމުގެ ވާހަކަ. އެކަން ކުރުމަށްޓަކާ އެންމެ މުހިއްމު އެއް ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު ދެކެނީ މި ކުޅިވަރުގެ މުއައްސަސާތަކުގެ ނޫނީ އެސޯސިއޭޝަންތަކުގެ ބެލެނިވެރި ފަރާތަކީ ކޮމިޝަނަރ އޮފް ސްޕޯޓްސް ކަމަށް ވާތީވެ، ކޮމިޝަނަރ އޮފް ސްޕޯޓްސްއާ އަދި އެސޯސިއޭޝަންތަކާ ކްލަބް ޖަމިއްޔާތައް ވެސް ހިމެނޭ ގޮތަށް މި ކޮމިއުނިކޭޝަން، އެ ކޮމިޝަނާއާ ދޭތެރޭގަ ދެކެވޭ ވާހަކަތައް އަދި ނޫނިއްޔާ ބަދަލު ކުރެވޭ އެކި އެކި މައުލޫމާތުތައް ހުށަހެޅޭނެ ރަނގަޅު ނިޒާމެއް ގާއިމް ކުރުން. އެގޮތުން އަޅުގަނޑުމެން މިހާރު މި ވަނީ މި އަޅުގަނޑުމެންގެ މިހާރު އޮތް ސޮފްޓްވެއާ، ބޭނުން ކުރަމުންދާ ސޮފްޓްވެއާ އިތުރަށް އަޕްގްރޭޑްކޮށް، އެހެން ޕްލެޓްފޯމަކަށް އަޅުގަނޑުމެންނަށް ބަދަލު ކުރެވިފަ. އެ މަސައްކަތް މިހާރު މި ވަނީ ނިމިފަ. އިރާދަކުރެއްވިއްޔާ ދެ ހަފްތާއެއް ވަރު ތެރޭގަ އަޅުގަނޑުމެންނަށް އެކަން ލޯންޗް ކުރެވޭ ވަރު ވާނެ. މިހާރު ހަމަ ކުދިކުދި މަސައްކަތްތައް ބަގް ފިކްސް ކުރުން ކަހަލަ ކަންތައްތައް މިހާރު ކުރެވެމުން މިދަނީ. މިކަން ކުރެވުމުން އަޅުގަނޑުމެން މޯލްޑިވްސް 2.0އާ އެއް ޕްލެޓްފޯމެއްގަ އަޅުގަނޑުމެންނަށް މި މުއާމަލާތްތައް ބޭނުން ކުރެވިގެން ދާނެ. މިއީ އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު ކުރިއެރުމަކަށް ވެގެން ދާނެ. ސަބަބަކީ ކްލަބް ޖަމިއްޔާތަކުން ނޫނީ އެސޯސިއޭޝަންތަކުން ފޮނުވާ ރިކުއެސްޓްތައް ޑިޖިޓަލް ޕްލެޓްފޯމެއްގެ ތެރެއިން ޒަރީއާއިން އަޅުގަނޑުމެންނަށް އެކަން، އެ އިންފޮމޭޝަންތައް ހިއްސާ ކުރެވިގެން ދާނެ. އެހެންކަމުން އަޅުގަނޑުމެންނަށް އެ މައުލޫމާތުތައް އަޅުގަނޑުމެންނަށް ޕްރިޒާވް ވެސް ކުރެވިގެން ދާނެ. އަދި އެ އަރޝީފް ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ވެސް ކުރިއަށް އޮތް މުސްތަގުބަލުގަ އަޅުގަނޑުމެންނަށް ފަސޭހަވެގެން ދާނެ. އަދި އެ އެސޯސިއޭޝަންތަކަށް ވެސް، ކްލަބް ޖަމިއްޔާތަކަށް ވެސް ވަރަށް ބޮޑަށް ފަސޭހަވެގެން ދާނެ ރަޖިސްޓްރީ ކުރުމާ، މި އެކި އެކި ގަވާއިދުތައް ހިންގާ ގަވާއިދާ މިކަންކަން ހުށަހަޅާ، އެކަންކަން އެޕްރޫވްކޮށް، މި ހުރިހާ މުއާމަލާތްތަކެއް ޑިޖިޓަލް ޕްލެޓްފޯމެއްގެ ތެރޭގަ ހިނގަމުން ދާނެ. އަދި އެ ކުޅުންތެރިން ރިލީޒް ކުރުން ވެސް މީގެ ތެރޭގަ ހިމެނޭނެ. އޭގެ ތެރެއިން އަދި އެހެން އިތުރު މުއާމަލާތްތައް ވެސް އަޅުގަނޑުމެންނަށް މިހާރު ކޮމިޝަނުން ކުރައްވަމުން ގެންދަވާ ހުރިހާ މަސައްކަތެއް ހެން ގާތްގަނޑަކަށް އަޅުގަނޑުމެންނަށް ހަމަ މި އެޕްލިކޭޝަން ތުރޫކޮށް، ވަންގަވް މެދުވެރިކޮށް، އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިޔާ މިކަން ކުރެވޭނެ ގޮތަށް އަޅުގަނޑުމެންނަށް ހަމަޖެހިގެން ދާނެ. އެހެންވީމަ މީ އަޅުގަނޑުމެންނަށް ލިބުނު ވަރަށް ބޮޑު ކުރިއެރުމެއް. ނެޝަނަލް ލެވެލްގަ ވެސް އަޅުގަނޑުމެންގެ ވިސްނުން ސަރުކާރުގަ ވެސް މި ހުރީ އެއް ޕްލެޓްފޯމެއްގެ ދަށުން އަޅުގަނޑުމެން ވިއުގައެއް ގުޅާލާގެން، މި ދެންނެވިހެން މޯލްޑިވްސް 2.0ގެ ތަސައްވުރާ އެއްގޮތަށް އެ ޕްލެޓްފޯމްގަ އަޅުގަނޑުމެންނަށް މަސައްކަތް ކުރެވިގެން ދާނެ ގޮތް އަޅުގަނޑުމެންނަށް މި ކުރިއަށް އޮތް ދެ ހަފްތާ ތެރޭގަ އަޅުގަނޑުމެންނަށް ވެގެން ދިޔުން. ދެން އަޅުގަނޑުމެން ބަލާލާއިރުގަ މި ގައުމީ ކުޅިވަރު ޖަމިއްޔާތަކުގެ ހިންގުން އިތުރަށް ރަނގަޅުކުރުމުގެ ގޮތުން މި ވަޒަންކުރުމަށް އުސޫލުތަކެއް މި ނޫނީ ކޭޕީއައިސްތަކެއް އަޅުގަނޑުމެންނަށް މިހާރު މި ވަނީ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރެވިފަ. އިރާދަކުރެއްވިޔާ އެކަންކަން އަޅުގަނޑުމެންނަށް ވަރަށް އަވަހަށް ގާއިމް ކުރެވިގެން ދާނެ. ޖަމިއްޔާތަކުގެ ހިންގުމުގެ ފެންވަރު ވަޒަން ކުރާނެ ގޮތެއް އަޅުގަނޑުމެންނަށް އެބަ އެނގެން ޖެހޭ. އަދި ހަމަ އެއާއެކު، މިހާރު ކޮމިޝަނާއިން އެ ގެންދަވަނީ، އަޅުގަނޑުމެންނަށް މީގެ ކުރީގަ ވަރަށް ބޭސިކް ކަންތައްތައް ނުކުރެވިފަ ހުރި ކަންތައްތައް ކުރުމުގެ މަސައްކަތް. އޭގެ ތެރޭގަ މިސާލަކަށް ކްލަބަކީ ކޮބާތޯ ޑިފައިން ކުރުން. މި ޖަމިއްޔާ ނޫނިއްޔާ އެސޯސިއޭޝަން ނޫނިއްޔާ އެކަޑަމީ ޑިފައިން ކުރާނީ ކިހިނެއްތޯ؟ ކިތައް މެމްބަރުންތޯ ތިބޭނީ؟ ނޫނީ ކިހިނެއްތޯ އެކަން ކުރިއަށް ގެންދެވޭނީ؟ ކިތައް މެމްބަރުންނަށްތޯ، ނޫނިއްޔާ މެމްބަރަކަށް ކިތައް ކްލަބްގަ ބައިވެރިވެވޭނެތޯ؟ ނޫނީ ކިތައް އެކަޑަމީގަތޯ އެއް މެމްބަރަކަށް ބައިވެރިވެވޭނީ؟ މިކަހަލަ ބައިވަރު ކަންތައްތަކެއް ކުރައްވަމުން، ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރައްވަމުން، ކޮމިޝަނާގެ އޮފީހުން އެ ގެންދަވަނީ. އެހެންވީމަ މިއީ އަޅުގަނޑުމެންނަށް އިތުރަށް މި ކުޅިވަރުގެ ޖަމިއްޔާތައް، ނޫނީ ކްލަބް ޖަމިއްޔާތައް، އިތުރަށް އެމްޕަވަރ ކުރުމަށްޓަކާ ވަރަށް ބޮޑަށް ފަސޭހަވެގެން ދާނެ ކަމެއް، ވަކި އުސޫލެއްގެ މަތިން، ވަކި ގަވާއިދުތަކެއްގެ މަތިން މިކަން ކުރެވިގެން ދިޔުން. އަދި ހަމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ ފައިސާގެ މުއާމަލާތްތައް ހިންގާ ފަރާތްތަކަށް އަމާޒުކޮށް، އެމްއެންއައިއެސުން މި ވަނީ މިކަން މި އިމްޕްލިމެންޓް ކުރުމަށްޓަކާ، ފައިނޭންޝަލް މެނޭޖްމަންޓް އަދި އޮޑިޓިން ވޯކްޝޮޕެއް 2025 ވަނަ އަހަރު ކުރިއަށް ގެންގޮސް، މީގެ އަލީގަ މިއަހަރު އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް އެކަން ވެސް އަޅުގަނޑުމެންނަށް ފަސޭހަވެގެން ދާނެ. އަދި މީގެ އިތުރުން އެސޯސިއޭޝަންތައް އޮޑިޓް ކުރުމުގެ ކަންކަމަށް ވެސް އަޅުގަނޑުމެން މިހާރު މިވަނީ ހައްލެއް ހޯދާފަ. އެއީ، އޮޑިޓް ކުރަން ދަތި އެސޯސިއޭޝަންތަކަށް އެކަން ކުރެވޭނެ ގޮތް، އަޅުގަނޑުމެން މޯލްޑިވްސް އޮލިމްޕިކް ކޮމިޓީ މެދުވެރިކޮށް، މި އެކަން ކުރެވޭނެ ގޮތް އަޅުގަނޑުމެން މިވަނީ ހަމަޖައްސާފަ. އެހެންވީމަ އަހަރީ ރިޕޯޓްތައް ހުށަހެޅުމާ، އެސޯސިއޭޝަންތަކުގެ ޑޮކިއުމަންޓްތައް ހުށަހެޅުމަށް، މިނިސްޓްރީއާ އަދި އެހެން މުއައްސަސާތައް ގުޅިގެން، އިތުރަށް ފަސޭހަވެގެން ދާނެ ކަމަށް، އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ، ކުރިއަށް އޮތް މުސްތަގުބަލުގަ. އާދެ، ދެން އަޅުގަނޑު ހަމަ ޖެހިލާނީ، ރައީސުލްޖުމްހޫރިއްޔާގެ ވަރަށް ބޮޑު ވައުދުފުޅެއް ބައެއް ޕްރޮޖެކްޓްތަކާ ބެހޭ ގޮތުން، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވަރަށް ބޮޑު ވައުދުފުޅެއް އެއީ ކޮންމެ ރަށެއްގަ 2 އަހަރު ތެރޭގަ، ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރެއް ގާއިމު ކުރުމާ، އައުޓްޑޯ ޖިމްއެއް ގާއިމު ކުރުން 2 އަހަރު ތެރޭގަ. އަޅުގަނޑު ހަމަ އޭގެ އަޕްޑޭޓެއް ކުޑަކޮށް ދަންނަވާލާނަން. މިހާރު، އަޅުގަނޑުމެންނަށް، މި މަސައްކަތް ކުރެވެމުން މިދަނީ 186 އައުޓްޑޯ ޖިމްގެ، މި ފޯކަސްއެއް އަޅުގަނޑުމެންނަށް މިއޮތީ. އޭގެ ތެރެއިން މިހާރު 15 އައުޓްޑޯ ޖިމް އަޅުގަނޑުމެންނަށް ވަނީ ކޮމްޕްލީޓް ކުރެވިފަ، އެއްކޮށް ނިންމާލެވިފަ. އަދި 130 އައުޓްޑޯ ޖިމްގެ މަސައްކަތް ކުރިއަށް އެބަދޭ. މިއަހަރު ތެރޭގަ 38 އައުޓްޑޯ ޖިމްގެ މަސައްކަތް އިތުރަށް އަޅުގަނޑުމެންނަށް ކުރިއަށް ގެންދެވޭނެ. މިކަން އަޅުގަނޑުމެންނަށް ނިންމާލެވިއްޖެއްޔާ އިރާދަކުރެއްވިއްޔާ މިއަހަރު ތެރޭގަ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ އައުޓްޑޯ ޖިމް ގާއިމް ކުރެވިގެން ދާނެ. އަދި ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރ އަޅުގަނޑުމެންނަށް، މި އަޅުގަނޑުމެންގެ އެސެސްމަންޓުން ދައްކަނީ 172 ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރ އަލަށް ގާއިމް ކުރަން ޖެހޭ ކަމަށް. އިނގޭތޯ؟ އޭގެ ތެރެއިން ހަ ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރ މިހާރު އަޅުގަނޑުމެންނަށް ވަނީ އެއްކޮށް ނިންމާލެވިފަ، އަލަށް ފަށައިގެން އެއްކޮށް ނިންމާލެވިފަ. އަދި 149 މި ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރގެ މަސައްކަތް މިހާރު ދަނީ ކުރެވެމުން. މިއަހަރު، 2026 ވަނަ އަހަރު އަލަށް ފަށައިގެން އަޅުގަނޑުމެންނަށް ކުރިއަށް ގެންދަން ހަމަޖެހިފަ މި ވަނީ 17 ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރ. ދެން މިތަންތަނަށް ބޭނުންވާ ތަކެއްޗާ، އަދި އެ ތަންތަނުގެ އެކްޓިވިޓީސް ހިންގަން ބޭނުންވާ ސާމާނާ ފަރުނީޗަރު ފަދަ ތަކެތި އަޅުގަނޑުމެން ބަލްކްކޮށް ޕްރޮކިއޯ ކުރުމަށް ވަނީ ހަމަޖެހިފަ. އެހެންވީމަ، އެ ތަކެތި އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިއްޔާ ލިބޭނެ މި އިމާރާތްތައް ނިންމަން ވާއިރަށް. އެހެންވީމަ، އެ ނިމުމުން އަޅުގަނޑުމެންނަށް އެތަނުގެ ފަންކްޝަންސްތައް ބަރާބަރަށް ކުރިއަށް ގެންދެވޭނެ ކަމަށް ފާހަގަ އަޅުގަނޑުމެންނަށް ކުރެވި. އެހެންވީމަ އެއީ އަޅުގަނޑުމެންގެ އަމާޒަކީ، ﷲ އިރާދަކުރެއްވިއްޔާ މިއަހަރު ނިމޭ ހިސާބަށް މި ހުރިހާ މަޝްރޫޢުތަކެއް ނިންމާލުން. މީގެ ތެރޭގަ މި މަޝްރޫޢުތައް ހިމެނޭހެން، މި ކުޅިވަރުގެ ހުރިހާ މުއައްސަސާ، މި ކުޅިވަރުގެ ހުރިހާ ރަށްރަށެއްގަ ކުޅިވަރުގެ ގާތްގަނޑަކަށް 879 މަޝްރޫޢެއް ކުރިއަށް އެބަދޭ. މި ރިޔާސީ ބަޔާނުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފައިވާ ވާހަކައެއް. އެކަން އެކި މަރުހަލާތަކުގަ މިހާރު ކުރިއަށް ދަނީ. އެހާ މިއަދާ ހަމަޔަށް އޭގެ ބައެއް ތަންތަން އަޅުގަނޑުމެންނަށް ނިމި، އެ ބައެއް ދަނޑުތަކާ ކޯޓްތައް މިވަނީ ނިންމާލައިފަ، ހަމަ ފަންކްޝަނަލް ހިސާބަށް ގެނައިފަ. އަދި އޭގެ އިތުރުން، ގިނަ މަޝްރޫޢުތަކެއްގެ މަސައްކަތް މިހާރު ވަނީ ކުރިއަށް ގެންދެވިފަ، ގެންދަމުން މިހާރު އެ ދަނީ. ބައެއް ތަންތަން ނިމޭ ސްޓޭޖުގަ ހުރި، ބައެއް ތަންތަން ހަމަ ވަރަށް ބާރަށް އެބަ ކުރިއަށް ދޭ. އަދި ބައެއް މި ޕްރޮޖެކްޓްސްތައް މިއަހަރު ތެރޭގަ ފެށިގެން ދިޔުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް، އޭގެ ޕޭޕަރ ވޯކާ ޑިޒައިނިން އެ މަސައްކަތް ވެސް އަޅުގަނޑުމެންނަށް ކުރިއަށް އެބަ ގެންދެވޭ. އެހެންވީމަ، މުޅި ޖުމްލަ 879 މަޝްރޫޢެއް ގެ މަސައްކަތް އަޅުގަނޑުމެންނަށް ކުރެވިގެން ދާނެ. ދެން އޭގެ ތެރޭގަ އަޅުގަނޑު ހަމަ ވަކިން ހާއްސަކޮށް ދަންނަވާލަން ބޭނުން މާލޭ އުސްފަސްގަނޑު ސަރަހައްދުގަ ގާއިމްކުރާ ސްކޭޓް ޕާކުގެ މަސައްކަތް ވެސް ވަރަށް ބާރަށް އެބަ ކުރިއަށް ދޭ. ސްކޭޓް ރިންގު މިހާރު މަސައްކަތް މިހާރު އެވަނީ ނިމިފަ. އަދި ސްކޭޓް ޕާކުގެ މަސައްކަތް ވަރަށް ބާރަށް އެބަ ކުރިއަށް ދޭ. އުއްމީދަކީ ހަމަ ވަރަށް އަވަހަށް އަޅުގަނޑުމެންނަށް އެތަން ކުދިންނަށް ބޭނުން ކުރެވޭނެ ވަރަށް އެތަން ގެންދިއުން. ދެން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ރޭސިން ޑްރިފްޓް ކުރުމުގަ ހާއްސަކޮށް ރޭސިން ޓްރެކް ހެދުމަށްޓަކާ އަޅުގަނޑުމެން ދެކެވުން މިދާ ވާހަކައެއް. ރޭސިން ޓްރެކްގެ މަސައްކަތް މިހާރު މި ވަނީ އެމްއޭސީއެލްއާ ހަވާލު ކުރެވިފަ. އަދި އެ މަސައްކަތް ކުރުމަށްޓަކާ ފުރަތަމަ މި ޖެހެނީ އެތާގަ އެތަނަށް ހިއްކާ ވެލި އަޅާ ވެލި ނުދާނެ ގޮތަކަށް ކަންކަން ބެހެއްޓުން. އޭގެ މާނަޔަކީ ރިވެޓްމަންޓު ޖެހުން. ދެން އެ ރިވެޓްމަންޓަށް ބޭނުންވާ ސާމާނު މިހާރު ވަނީ މި ގެނައުމުގެ މަގުމަތީގަ. އެއީ ބޮޑު ހިލަޔާ އަދިވެސް އެހެން ބޭނުންވާ ސާމާނު. އެކަން ގެނައިމަ، އެމްޓީސީސީ މެދުވެރިކޮށް އެމްއޭސީއެލުން އެކަންތައް ކުރުވާނީ. ކޮށްފަ ދެން އެ ރިވެޓްމަންޓް ޖަހާ ނިމުނީމަ، އެތަނަށް ވެލި އަޅާ ގޮތަށް، ހިއްކާ ގޮތަށް ހަމަޖެހިފަ އޮތް ވާހަކަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން. އެހެން ނޫންނަމަ، މިހާރު އަޅުގަނޑުމެން އެކަން އެގޮތަށް ހިއްކާފިޔާ، އެކަމާ ބެހޭ ފަރާތްތަކުން ދަންނަވަނީ އެ ވެލިކޮޅު ހަމަ ގިރާލާން ދާނީ. އެހެންވީމަ، ރިވެޓްމަންޓް ޖަހާފަ، އެތަނަށް ފިލް ކުރާ ގޮތަށް ހަމަޖެހިފަ އޮތް ވާހަކަސް ދަންނަވާލަން. އިރާދަކުރެއްވިޔާ މި އަހަރު ތެރޭގަ ހަމަ އެ މަސައްކަތް އަޅުގަނޑުމެންނަށް ކުރިއަށް ގެންދެވޭނެ. ދެން އިތުރު ކަމަކަށް އަޅުގަނޑު ދަންނަވާލާނީ މި އިންޑޯ ފުޓްސަލް ކޮމްޕްލެކްސްގެ ވާހަކަ އަޅުގަނޑުމެންނަށް ދެއްކިގެން ވަރަށް ބޮޑަށް ދިޔަ. އަދި ހާއްސަކޮށް އަޅުގަނޑުމެން މި ފުޓްސަލް ޓީމް ހޯދި ކާމިޔާބީއާ ގުޅިގެން. އާދެ، މި ފޭސް ދޭއްގަ ހެދޭ އިންޑޯ ފުޓްސަލް ކޮމްޕްލެކްސްގެ މަސައްކަތް އިރާދަކުރެއްވިޔާ ވަރަށް އަވަހަށް އަޅުގަނޑުމެންނަށް ފެށިގެން ދާނެ. އެކަމަށް ބޭނުންވާ ހުރިހާ ކަމެއް މިހާރު މި ވަނީ ނިމިފަ. ބަޖެޓާ އަދި އެކަން ކުރެވޭނެ ފަރާތްތަކާ މި ހުރިހާ ކަމެއް އަޅުގަނޑުމެންނަށް މި ވަނީ ހަމަޖެހިފަ. ﷲ އިރާދަކުރެއްވިޔާ މި މަސް ތެރޭގަ އެ މަސައްކަތް އަޅުގަނޑުމެންނަށް ފެށިގެން ދާނެ. ދެން އަޅުގަނޑު ހަމަ އެގޮތަށް މި ނެޓްބޯލް ކޮމްޕްލެކްސް ވެސް އެއީ ފޭސް ވަންގަ މިހާރު ކަނޑައެޅިފަ އޮތް ބިމުގަ އެ މަސައްކަތް ވެސް ހަމަ މި ބީދައިން އަޅުގަނޑުމެންނަށް ކުރިއަށް ގެންދެވޭނެ ކަމަށް އިރާދަކުރެއްވިޔާ ހުރިހާ ކަމެއް ވެސް ވަނީ ހަމަޖެހިފަ. ދެން އަޅުގަނޑު ހަމަ ކުޅިވަރުގެ ގާނޫނުތަކަށް، ގަވާއިދުތަކަށް ޖެހިލާ ނަމަ އަޅުގަނޑު ދަންނަވާނީ އެންމެ ފުރަތަމަވެސް އަޅުގަނޑުމެންނަށް އެންމެ މުހިއްމު ކަމެއް މި ބަދަލުކުރަން ބޭނުންވާ އެއްކަމަކީ އަރުތަ ޕްރޮގްރާމް އޮތް ނިޒާމް ވަރުގަދަ ކުރުން، ރަނގަޅު ކުރުން. އަރުތަ ޕްރޮގްރާމްގެ ގަވާއިދެއް ފުރަތަމަ ފަހަރަށް އަޅުގަނޑުމެންނަށް އެކުލަވާލެވި ގެޒެޓް ކުރެވިފަ ވަނީ. އެއާ ބެހޭ ގޮތުން އަޅުގަނޑުމެންނަށް މިހާރު އަރުތަ ކޮމިޓީއެއް އެކުލަވާލެވި، މިހާރު އެޕްލިކޭޝަންތައް ވެސް އަޅުގަނޑުމެންނަށް މި އަންނަނީ އެސޯސިއޭޝަންތަކުން ލިބެމުން. އިރާދަކުރެއްވިޔާ އެ އެޕްލިކޭޝަންތައް އެސެސްކޮށް، އަޅުގަނޑުމެންގެ އުއްމީދަކީ މި ވަރަށް ރަނގަޅަށް މިކަން ކުރުން. އޭގެ މާނަޔަކީ އަޅުގަނޑުމެންގެ ސުވާލެއް ހަމަ ވަރަށް ކުރިން އަޅުގަނޑުމެން ކުރި ސުވާލެއް މި ކުޅިވަރު ރާއްޖޭގަ ކުދިން މޮޅަށް ކުޅެންވީ ކީއްވެގެންތޯ؟ އެ ސުވާލަށް ޖަވާބު ދިނުމުގެ ގޮތުން އަޅުގަނޑުމެން އެބަ ޖެހޭ ރާއްޖޭގަ ކުޅިވަރު ކުޅޭ ކުދިންނަށްވެސް ކިޔެވޭނެ ގޮތަށް ސްކޯލަޝިޕް ދޭން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ތައާރަފް ކޮށްގެން މި ކުރިއަށް މިދާ އަރުތަ ޕްރޮގްރާމް އަލަށް މި ސްކީމަށް ގެނެވުނު ބަދަލާއެކު، ކުޅިވަރު މޮޅަށް ކުޅެގެން ވެސް ކުދިންނަށް ސްކޯލަޝިޕް ލިބޭނެ ގޮތް ހެދުން އެއީ އަޅުގަނޑުމެންގެ އަމާޒަކީ. މާނަޔަކީ، މޮޅަށް ކުއްޖަކު ކުޅެންވީ ކީއްވެގެންތޯ އެ ސުވާލަށް ޖަވާބު ދިނުމުގެ ގޮތުން. އެހެންމަ އެކަން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް ދާދި އަވަހަށް މިހާރުވެސް ފެށިގެން އެބަދޭ ކުދިންނަށް ސްކޯލަޝިޕް އެވޯޑް ކުރުމުގެ ކަންތައްތައް އަޅުގަނޑުމެން ވަރަށް އަވަހަށް ކުރިއަށް ގެންދާނެ. އޭރުން އަޅުގަނޑުމެންނަށް ކުދިން މޮޅަށް ކުޅެން ބޭނުންވާނީ ވެސް، އަދި އެ ކުދިން، އެ ކުޅޭ ކުދިންނަށް އަޅުގަނޑުމެންނަށް އެކަން، އެ ކުދިންނަށް އެކަން ފާހަގަކޮށް، އެ ކުދިންނަށް ދޭން ޖެހޭ މި ދެންނެވިހެން ކިޔެވުމާ ކުޅުމާ ދެބައި އެ ކުދިންނަށް ގެންދެވޭނެ ގޮތަށް ކަންތައްތައް ތަރުތީބު ކޮށްގެން ގެންދެވޭނެ. މިހާރު އަޅުގަނޑުމެންނަށް ދިމާވާ އެންމެ ބޮޑު އެއް ގޮންޖެހުމަކީ، މޮޅު ކުއްޖެއްވެސް ސްކޮލާޝިޕެއްގަ ގޮސް، އެ ކުއްޖާ 9 10އަކަށް އަރާ، ގްރޭޑް 9 ނޫނީ 10އެއްގަ ހުންނަ ކުއްޖަކު ވެއްޖެޔާ މައިންބަފައިން ބައެއް ފަހަރަށް ބޭނުންވަނީ އަނބުރާ ގެންނަން. އެ ކުއްޖާ ރަނގަޅަށް ކިޔަވާދީ، ރަނގަޅު ނަތީޖާއެއް ހާސިލު ކުރެވޭނެ ގޮތަށް އެކަން ކުރަން. އެ ސަބަބަކީ އަރުތަ ސްކޮލަރޝިޕަކީ ހަމައެކަނި އެ މިހާރު އޮތް ގޮތުން ވެއްޖެޔާ، މި ކުޅެން، ނޫނިޔާ އެ ޓްރޭނިން ޕްރޮގްރާމަށް ދޭ ސަޕޯޓެއްގެ ގޮތުގަ. އެހެންނަމަވެސް އެ ކުއްޖާ ސްކޮލަރޝިޕެއް ދީގެން ކިޔެވުމާ އެއްކޮށް ފޮނުވާފިއްޔާ އެ ކުއްޖާގެ ސެކިއޯވީ އެ ކުއްޖާގެ އެޑިއުކޭޝަނަލް ކޮމްޕޯނަންޓް ވެސް. އެހެން ވެއްޖެއްޔާ އަޅުގަނޑުމެންނަށް މި ކަން ވަރަށް ރަނގަޅު ބަދަލެއް، ވަރަށް ހެޔޮ ބަދަލެއް އަޅުގަނޑުމެންނަށް ގެނެވިގެން ދާނެ. އެ ކުދިންނަށް ކުޅުމާ އެކީގަ ކިޔެވުން ވެސް ކުރިއަށް އެ ޓްރޭނިން މެދުކަނޑާ ނުލާ ގެންދެވޭ ކަމަށް ވެއްޖެއްޔާ. އެއީ އަޅުގަނޑުމެންގެ ޕާސްޓް އެކްސްޕީރިއަންސުން އަޅުގަނޑުމެން ލާން ކުރި އެއް ކަންތައް. އެހެންވީމަ އެކަން އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން މުސްތަގުބަލުގަ ކުރާނެ ވާހަކަ ވެސް ދަންނަވަން. އެއީ އަޅުގަނޑުމެން މިހާރު މިނިސްޓްރީން ކުރަމުންދާ މަސައްކަތެއް. އާދެ، އޭގެ އިތުރުން ކުޅިވަރު އެސޯސިއޭޝަންތަކަށް ގައުމީ ހައިސިއްޔަތު ދިނުމާ ގުޅޭ ގަވާއިދު 31 ޑިސެމްބަރުގަ ވަނީ ގެޒެޓް ކުރެވިފަ. އަދި އޭގެ އިތުރުން ކުޅިވަރު އެސޯސިއޭޝަން އަދި ކްލަބް ނޫނީ އެކަޑަމީތަކަށް ސަރުކާރުން ފައިސާ ދިނުމުގެ އަމަލުކުރާނެ އުސޫލުތަކެއްވެސް ވަނީ ޝާއިޢު ކުރެވިފަ. ދެން، އަޅުގަނޑު ދަންނަވާލާނީ ހަމަ މި ކޮމިޝަނަރ އޮފް ސްޕޯޓްސުން ކުޅިވަރު ޖަމިއްޔާތައް ރަޖިސްޓްރީ ކުރެވުނު އަދަދު މިއަހަރު ތެރޭގަވެސް 23 ކުޅިވަރު ޖަމިއްޔާއެއް ވަނީ ރަޖިސްޓްރީ ކުރެވިފަ. އަދި 19 ހިންގާ ކޮމިޓީގެ ރަޖިސްޓްރީ ވެސް ވަނީ މި ރަޖިސްޓްރީ ކުރެވިފަ ކޮމިޝަނަރ އޮފް ސްޕޯޓްސްގަ. އެހެންވީމަ، މީ ކޮމިޝަނަރ އޮފް ސްޕޯޓްސުން ކުރައްވާ މަސައްކަތް އަދި އެމްއެންއައިއެސުން ކޯސްތަކަށް ތަމްރީންތައް ވެސް މި ދަނީ ކުރިއަށް. މިގޮތުން 46 ރެފްރީންނާ 58 އިންސްޓްރަކްޓަރުން ވަނީ މިހާތަނަށް މިއަހަރު ތެރޭގަ ތަމްރީން ކުރެވިފަ. އަދި ހަ ތަމްރީން ޕްރޮގްރާމް މިއަހަރު ތެރޭގަ ޖެނުއަރީން ފެށިގެން ފެބްރުއަރީ މަހާ ހަމަޔަށް ވަނީ ކުރިއަށް ގެންދެވިފަ. އެހެންވީމަ މީ އަޅުގަނޑު މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެންގެ މިނިސްޓްރީން އެއީ ސްޕޯޓްސް ޑިޕާޓްމަންޓުން ކަމަށް ވިޔަސް، އަދި ކޮމިޝަނަރ އޮފް ސްޕޯޓްސުން ކަމަށް ވިޔަސް، އަދި އެމްއެންއައިއެސުން ކަމަށް ވިޔަސް، ނޫނީ ޕްރޮޖެކްޓް ޑިޕާޓްމަންޓުން ނޫނީ އެހެން ކަމަކުން ވިޔަސް، މުޅި މިނިސްޓްރީގެ މައިގަނޑު މަސައްކަތް އަޅުގަނޑުމެންނަށް މިއަހަރު ތެރޭގަ ކުރިއަށް ގެންދެވިފަ ހުރި ގޮތާ އަޅުގަނޑުމެންނަށް ކުޅިވަރުން ލިބިފަ ހުރި ކާމިޔާބީއާ އެކި އެކި މަސައްކަތަށް އަލިއަޅުވާލާއިރުގަ ހަމަ ހައިލައިޓް ކޮށްލަން ބޭނުންވާ މައުލޫމާތު. މިހާ ހިސާބުން އަޅުގަނޑު ހަމަ މި ތިބޭފުޅުންގެ އެއްވެސް ސުވާލެއް ނޫނިޔާ އެއްވެސް ކަހަލަ މި ކޮންސާނެއް ނޫންނަމަ އެއްވެސް ކަހަލަ މައުލޫމާތެއް ހިއްސާކޮށްލަން ބޭނުންނަމަ އަޅުން ފުރުސަތު އަރުވާނެ. އެގޮތުން އަޅުން ދަންނަވާލާނީ، އަހުމަދު އައްފާން ޕީއެސްއެމް. ޝުކުރިއްޔާ ވަޒީރު. މި ވަޒީރު ފާހަގަކުރެއްވި ވަރަށް ބޮޑަށް މި ސަރުކާރުން ހަމަ މި ބޭސިކް ކަންތައްތަކަށް ކުޅިވަރުން ވަރަށް ބޮޑަށް ފަރުވާތެރިކަމާއެކު ކުރަމުންދާކަން. އޭގެ އިތުރުން ހަމަ ވަރަށް ގިނަ ކުޅިވަރުތަކުން ފާއިތުވި ދެތިން މަހެއްގެ ތެރޭގަ ހަމަ ގިނަ ކާމިޔާބީތަކެއް ރާއްޖޭން ހޯދާފަވާއިރު، އޭތެރެއިން ބައެއް ކުޅިވަރުތައް ހާއްސަ ގޮތެއްގަ ޝޫޓިންއަށް ބަލާލާއިރު، އެންމެ އެކަށީގެންވާ ފެސިލިޓީއެއް އަދިއެއް ނެތްކަން އެސޯސިއޭޝަނުން ވެސް އަދި އެތްލީޓުން ފާހަގަ އެބަ ކުރޭ. އޭގެ އިތުރުން ހަމަ މި މާޝަލް އާޓްސްއަށް ބަލާލިޔަސް މި ފަހުން ހަމަ ރާއްޖޭގަ ރަނގަޅު ކާމިޔާބީއެއް އެތްލީޓަކު ހޯދާފަވޭ. މީގެ އިތުރުން ހޭންޑްބޯޅައަށް ބަލާއިރުގަ ވެސް ހަމަ ރާއްޖޭގަ ލޯކަލީ ހޭންޑްބޯލް ކުޅެވޭނެ އަދި ފެސިލިޓީއެއް އެންމެ ރަނގަޅަށް ގާއިމް ކުރެވިފައި ރަސްމީ ސިފައެއްގައެއް ނެތް. މިފަދަ ކުޅިވަރުތަކަށް މި އެސޯސިއޭޝަންތަކުން އެ ކަންބޮޑުވުން މިހާރު ފާޅުކުރަމުންދާއިރު، ހާއްސަ ގޮތެއްގަ މި ފަހުން ޒުވާން ޓީމްތަކުން ނުވަތަ ޒުވާން އެތްލީޓުންތަކެއް މި ކާމިޔާބީ ހޯދާފަވާއިރު ކޮބައިތޯ އެ އެސޯސިއޭޝަންތަކަށް ނުވަތަ އެ ކުޅިވަރުތަކަށް މި ވަގުތު އޮތް އުންމީދަކީ އޭގެ އިތުރުން ހަމަ ގަލޮޅު ދަނޑުގެ މި ފަހުގެ އަޕްޑޭޓަކީ ކޮބައިތޯ؟ އާދެ. އާދެ. ވަރަށް ރަނގަޅު ސުވާލެއް. އަޅުން ދަންނަވާނީ ހަމަ ވަރަށް ރިލަވަންޓް، ވަރަށް މުހިއްމު ސުވާލެކޭ. އަދި އަޅުންމެން ވެސް އެކަމަށްޓަކާ އެޑްރެސް ކުރަމުން ދާ ކަމެއްގެ ވާހަކަ ދެންނެވީ. ޝޫޓިންއަކީ އަޅުންވެސް ގަބޫލު ކުރާ ގޮތުގަ ރާއްޖޭން ހަމަ ރަނގަޅު ވަނަތަކެއް ގެނެވޭނެ، ވަރަށް ބާރަށް ކުރިއަރަމުން އަންނަ ކުޅިވަރެއް. އެހެން ނަމަވެސް، މިހާރު ޝޫޓިން އެސޯސިއޭޝަންގެ މަސައްކަތް އެދަނީ ވަރަށް ކުޑަކުޑަ ތަނެއް، ތަންކޮޅެއްގަ ކުރިއަށް. އެކަން ކުރުމަށްޓަކާ އަޅުންމެން، މިނީ ކޮމްޕްލެކްސްގެ ތެރެއިން އެއްވަނަ ބުރިން މިހާރު މި ވަނީ އެ ބޭފުޅުންނާ ވާހަކަ ދައްކާގެން އަޅުންމެން، މި 10 މީޓާސް ރޭންޖްގެ، އެ ބޭފުޅުންނަށް، ޕްރެކްޓިސް ކުރެވޭނެ ވަރުގެ ޖާގައެއް ކަނޑައަޅާފަ. އެހެން އެކަން އިރާދަކުރެއްވިއްޔާ މިހާރު އެ ތަން އޮތީ، ކުރީގަ، އެހެން ކަމަކަށް ބޭނުން ކުރާ ގޮތަށް އެޗްޑީސީން އެހެން ނަމަވެސް މިހާރު އަޅުގަނޑުމެންނަށް އެތަން ލިބިފަ އޮތުމާ އެކީގަ، ޝޫޓިންއަށް އެލޮކޭޓް ކޮށްގެން އެތަނުގެ މަރާމާތުގެ މަސައްކަތް ނޫނީ އެތަނަށް ބޭނުންވާ ޕާޓިޝަން ޖެހުމާ، އިންފްރާސްޓްރަކްޗަރ އެ ތަނުގަ ގާއިމް ކުރުމުގެ މަސައްކަތް ކުރުމުގެ މަރުހަލާ. އިރާދަކުރެއްވިޔާ ވަރަށް އަވަހަށް އެތަން އެސައިން ވެގެން ދާނެ. ދެން ޝޫޓިންއަކީ، މީގެ އެނގިވަޑަންނަވާނެ، މީ ކުރީގަ އެހާ ބޮޑަށް އޯޕަން ކޮށްގެން ކުރާ ކަމެއް ނޫން، ކުޅޭ ކުޅިވަރެއް ނޫން. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން، މި ސަރުކާރާ ހަވާލުވި ފަހުން ފުރަތަމަ ފަހަރަށް، އޯޕަން މުބާރާތެއް ނެޝަނަލް ލެވަލްގަ މި ގެންދެވުނީ ޝޫޓިންނުން. އަދި ހަމަ އެއާއެކު އެޔަށް، ޝޫޓިންނަށް ގެނެވުނު އެންމެ ބޮޑު ބަދަލަކީ ޑިޖިޓަލް މި ޓާގެޓް ސިސްޓަމެއް ހަރުކޮށްގެން މުބާރާތް ކުރިއަށް ގެންދިއުން. މީ ވެގެން ދިޔައީ ވަރަށް ބޮޑު އެންކަރޭޖްމަންޓަކަށް، އެ ޝޫޓިން ކުޅޭ ކުދިންނަށްވެސް އަދި އެސޯސިއޭޝަންގެ މިކަމަށް ޝާމިލްވާ ފަރާތްތަކަށްވެސް. އެހެންވީމަ މި ދެ ކުރިއެރުމަކީ ވަރަށް ބޮޑު، ގެނެވުނު ކުޑަ ދުވަސްކޮޅުގެ ތެރޭގަ ގެނެވުނު ބަދަލެއް. ހަމަ އެއާއެކު އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ޝޫޓިންގެ ކާމިޔާބީތައް. އެހެންވީމަ މީގެން ވެސް ދޭހަވަނީ އަޅުގަނޑުމެންނަށް ޕޮޓެންޝަލް ހުރި ކުޅިވަރަކަށް ސަޕޯޓް ދެވިއްޖެއްޔާ ވަރަށް ބޮޑަށް އިމްޕްރޫވް ވެގެން ދާނެކަން. ހަމަ އެގޮތުން، މިދިޔަ އަހަރު އަޅުގަނޑުމެން، އިތުރު އިކުއިޕްމަންޓް ގަތުމަށްޓަކާ، މި އެސޯސިއޭޝަނަށް ވަނީ ފައިސާގެ އެހީތެރިކަން ވެސް ފޯރުކޮށްދީފަ. އޭގެ މާނަޔަކީ އެއާ ރައިފަލް ވިޔަސް އަދި ޕިސްޓޮލް ވިޔަސް އެކަން ޕްރޮކިއޯ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ވަނީ އެހީތެރިކަން ފޯރުކޮށްދީފަ. އެހެންވީމަ މި އާ ބަދަލު، މި މުބާރާތް އޯޕަން މުބާރާތް ބޭއްވުމާ، ޑިޖިޓަލް ޓާގެޓް ސިސްޓަމެއް އިންސްޓޯލް ކުރުމާ، އަދި އެއާ ވިދިގެން އެސޯސިއޭޝަނުން ހޯދި ކާމިޔާބީތައް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފެނިގެން ދިޔަ މިދިޔަ ދެ އަހަރު ތެރޭގަ. އެހެންވީމަ އޭގެން އެ ދައްކާދެނީ އެ ޝޫޓިންނަށް ބޭނުންވާނެ ޖާގަ ވެސް އަޅުގަނޑުމެންނަށް ހަމަ ޕްރޮވައިޑް ކޮށްދޭން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ދެކޭ ގޮތުގަ. އެހެންވީމަ އެ މަސައްކަތް މިނިސްޓްރީން މިހާރު ކުރަމުން އެބަ ގެންދަން. ދެން، މާޝަލް އާޓްސް ފަދަ އެހެން ކުޅިވަރުތަކަށް ވެސް ހަމަ ޖާގަ އޮންނަން ޖެހޭނެ ކަމަށް މިހާރު އެ މާޝަލް އާޓްސްގެ ނޫނިއްޔާ ޖުޖިޓްސޫ ނޫނިއްޔާ މި ކަހަލަ ކުޅިވަރުތައް މި ދަނީ އެންމެ ތަންކޮޅެއްގަ އެންމެ ހޯލެއްގަ ޕްރެކްޓިސް ކުރަން. އަޅުގަނޑަށް އެނގޭ އެ ބުކިންގްސްގެ ދަތިކަން އެތާގަ ހުންނަކަން. އެހެންވީމަ އެ މަސައްކަތް ވެސް އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިޔާ ހައްލު ކުރެވިގެން ދާނެ މުސްތަގުބަލުގަ. ދެން އޭގެ އިތުރުން ވިދާޅުވީ ހޭންޑްބޯލް ކޯޓުގެ ވާހަކަ. ދެން ހޭންޑްބޯލް ކޯޓަކީ އަޅުގަނޑުމެން މިދިޔަ އަހަރު ނިންމަން ހަގީގަތުގަ ފޯކަސް ކޮށްފަ އޮތް ޕްރޮޖެކްޓެއް އިންޑޯއަކަށް ބަދަލު ކުރުމަށްޓަކާ. އެހެން ނަމަވެސް، އެ މަސައްކަތް ހަވާލުވި ފަރާތުން އެކަން ނުކުރެވުނީ އެކި އެކި ދަތި އެ ސަބަބުތަކަށްޓަކާ. ދެން އަޅުގަނޑުމެން ހަމަ އެ ފަރާތް މި މިނިސްޓްރީއަށް ގެނެސް އެސޯސިއޭޝަނާ އެއްކޮށް ވާހަކަ ދައްކާ އެކަން ކުރެވޭނެ ގޮތެއް ހޯދުމަށްފަހު މިހާރު މަސައްކަތް ބާރަށް އެބަ ކުރިއަށް ދޭ. އަދި އެތަނަށް ބޭނުންވާ ފްލޯރިންއަށް ވެސް އަޅުގަނޑުމެން މިވަނީ މި އައިއެޗްއެފުން އެމީހުން، އައިއެޗްއެފްއާ މިނިސްޓްރީއާ ދެބައި މީހުންގެ ސަޕޯޓާ އެއްކޮށް އެސޯސިއޭޝަންއަށް ޕްރޮވައިޑް ކޮށްދެވޭ ގޮތަށް ނިމިފަ. އެ ފައިސާ ވެސް މިނިސްޓްރީން ވަނީ ދައްކާފަ. ދެން މިހާރު މިއޮތީ އެތަން ހިޔާކުރުމާ އެބައި ނިންމުމުގެ މަސައްކަތް. އެ މަސައްކަތް އެބަ ކުރިއަށް ދޭ. އިރާދަކުރެއްވިއްޔާ މިހާރު އެ މަސައްކަތް ނުހުއްޓި ހަމަ ކުރިއަށް ދާ ގޮތަށް ހުރިހާ ކަމެއް ހަމަޖެހިފަ އޮތީ. އެހެން ވާހަކަ ދަންނަވާލަން. ދެން ގަލޮޅު ދަނޑުގެ ވާހަކަ ދެންނެވީމަ އަޅުގަނޑު ދެން މި ތަންކޮޅެއް ކުރީގަސް ދެންނެވި ވާހަކަ ރިޕީޓް ކޮށްލަން ބޭނުންވަނީ. މި ގަލޮޅު ދަނޑަކީ އަޅުގަނޑުމެންގެ މާޒީއާ ވަރަށް ބޮޑަށް ގުޅުން ހުރި ތަނެއް. އަޅުގަނޑުމެންގެ އިމޯޝަންސްއާ އަޅުގަނޑުމެންގެ ސަކްސަސް ހާއްސަކޮށް ފުޓްބޯޅައިގަ އަދި ސްކޫލް ސްޕޯޓްސް ވިޔަސް ވަރަށް ބޮޑަށް ވަރަށް ގިނަ ފަރާތްތަކާ އަޅުގަނޑުމެންނާ ގުޅުން އޮތް ތަނެއް. އެކި ގޮތްގޮތުން. އެ އަޅުގަނޑުމެންގެ ކާމިޔާބީތަކުގެ ފެށުން ކަމަށް ވެސް ވެދާނެ. އަދި އެ ކާމިޔާބީތައް އަޅުގަނޑުމެންނަށް، ބައެއް ފަރާތްތަކަށް ނިމުން ކަމުގަ ވެސް ވިޔަސް. އެތަނަކީ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންގެ މި އިމޯޝަންސް އަޅުގަނޑުމެން ގުޅިފަ އޮތް ތަނެކޭ އަޅުގަނޑު ދަންނަވާނެ. އެހެންވީމަ އެތަން ގަލޮޅު ދަނޑު، ދަނޑެއްގެ ސިފައިގަ ބާއްވަން ޖެހޭ. އެހެން ނަމަވެސް، އެތަނަކީ ނެޝަނަލް ސްޓޭޑިއަމްއެއް ހަދަން އެންމެ އެކަށީގެންވާ ތަނެއް ނޫން ކަމަށް އަޅުގަނޑު ވަނީ މީގެ ކުރީގަސް ދަންނަވާފަ. އެއީ، މި އެ ސަބަބަކީ އެތަނަކީ ސްޕޯޓްސް ސެކިއުރިޓީއަށް ބެއްޔަސް އެހާ ރަނގަޅު ތަނެއް ނޫން. އެއީ އާންމުން ދިރިއުޅޭ ތަނެއްގެ މެދުގަ އެތަން އެ އިންނަނީ. އެހެންވީމަ، މިހާރު، ސްޓޭޑިއަމްތައް އަޅާ ދުނިޔޭގަ އެކި ފެންވަރުގަ، މި ކުޅޭ ކުޅިވަރުތައް ކުޅޭ ތަންތަނަކީ ވަރަށް ރަނގަޅަށް ސްޕޯޓްސް ސެކިއުރިޓީ ބެލެހެއްޓޭ ތަންތަނަށް ވާންޖެހޭ. އަދި ހަމަ އެއާއެކު، ޕާކިން ވެސް ދަތިކަން ވަރަށް ބޮޑަށް އޮތް ހިސާބެއް، ވަރަށް ކާރޫބާރޫ ބޮޑު ހިސާބެއް. އެހެންވީމަ އެއީ، އަނެއްކާވެސް ހަމަ ދަންނަވަން ޖެހެނީ އެހާ ރަނގަޅު ތަނެއް ނޫނޭ، އައިޑިއަލް ތަނެއް ނޫނޭ އެއީކީ، ނެޝަނަލް ސްޓޭޑިއަމްއެއްގެ ސިފައިގަ ބާއްވަން. އަދި އެއާއެކު އާންމުންނަށް ތަންކޮޅެއް ބޮޑަށް އެކްސެސިބަލް ވާ ގޮތަށް އެ ތަން އެތަނުގެ އެ ސިފައިގަ ކުޅިވަރު ކުޅެވޭނެ ގޮތަށް ބޭއްވުމަކީ އަޅުގަނޑުމެންގެ އަމާޒަކީ. ވަރަށް އަވަހަށް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މިހާރު އޮތް އެ ސިޑިބަރި ހުރި ތަން އެއޮތީ ހަމަ ބޭނުން ނުކުރެވޭ ވަރަށް ވީރާނާވެފަ. އެ ތަނުގެ އެސެސްމަންޓެއް ވެސް އެބައިން ހެދިފަ. އަދި އެސެސްމަންޓް ބުނާގޮތުން މީހުން ސިޑިބަރިއަށް ނޭރެވޭ ބައިވެސް އެބަހުރި. އެހެންވީމަ އެތަންތަން ތަޅާލާ ވަގުތީ ސިޑިއެއް އެތާގަ ބޭންދުމުގެ މަސައްކަތް އަޅުގަނޑުމެން އެންމެ އަވަހަށް ކުރަން ގަސްތުކޮށްފަ އޮތީ. ދެން ނެޝަނަލް ސްޓޭޑިއަމް އަޅުގަނޑުމެން ހަމަ މިހާރުވެސް މި ޕްލޭންކޮށްފަ މިއޮތީ ފޭސް އެކަކަށް އަރާ އިރުގަ އެތާ އޮންނަ ބިމުގަ. އެހެންވީމަ އެތަނުގަ އެއީ ނެޝަނަލް ސްޓޭޑިއަމެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ދެކޭ ގޮތުގަ އެންމެ އައިޑިއަލް ތަނަކީ މިހާރު އެވޭލަބަލް ބިންތަކުން. އެހެންވީމަ އެގޮތަށް އަޅުގަނޑުމެން ކުރިއަށް ދާ ގޮތަށް ޕްލޭން ކޮށްފަ އޮތީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު ހަމަ ގޮވާލާނީ ޒަޔާން ޒާހިރު މިހާރު. ޝުކުރިއްޔާ ވަޒީރު. މި ކޮންމެ އަހަރަކުވެސް މި ބާއްވާ ސްޕޯޓްސް އެވޯޑްސްއާ ގުޅިގެން މި ބައެއް ކަންބޮޑުވުންތައް އެބަ ހުރޭ. ބައެއް ފަހަރު މި ނޮމިނޭޝަންސް އަންނަ ގޮތަކުން ނޫނީ ބައެއް ކުޅިވަރުތައް މީގެ ތެރެއިން އުނިވަމުން ދާތީވެ. ދެން އުނިވާ ކުޅިވަރުތަކެއް ދަންނަވާއިރު، އެންމެ ބޮޑަށް ފާހަގަކޮށްލެވެން ކަންނޭނގެ މި ފުޓްސަލް. ދެން މީގެ ކުރިން ވެސް މި ސްޕޯޓްސް އެވޯޑްސްގެ މި ޖަޖިން ޕެނަލްއިން ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމެއްގަ އެބަ ވޭ ވިދާޅުވެފަ، މި އުސޫލުތައް މި ހެދިފަ ހުންނަނީ ސްޕޯޓްސް ކައުންސިލްގެ ފަރާތުންނޭ. އެހެންވީމަ، ދެން މި ފުޓްސަލްއަކީ ވެސް މީގެ 2022އިން ފެށިގެން ހަމަ އެންމެ އަހަރެއް ފިޔަވާ، ދެން ކޮންމެ އަހަރަކު ވެސް ހަމަ ނެޝަނަލް ޓީމް ވަރަށް އެކްޓިވްކޮށް އޮންނަ ކުޅިވަރެއް މި ފުޓްސަލްއަކީ. ދެން މި ކަންބޮޑުވުންތައް، މި އެވޯޑްސްއާ ގުޅިގެން މި ހުރި ކަންބޮޑުވުންތައް މި ސްޕޯޓްސް ކައުންސިލްގެ އުސޫލު ބަދަލުކޮށްގެން ވިޔަސް ކޮބާތޯ މި ކަންބޮޑުވުންތަކަށް ހައްލެއް ގެނައުމަށް މިނިސްޓްރީން ކުރައްވަމުން ގެންދަވާ ކަމަކީ ކުރިއަށް އޮތްތާ. ދެން އަދި މި ފުޓްސަލް އެރީނާގެ އަޕްޑޭޓެއް މިނިސްޓަރ ދެންމެ ދަންނަވައިފި މި މަސް ތެރޭގަ ފެށޭނެކަން. ދެން މީ ވަރަށް އުފާވެރި ހަބަރަކަށް ވާނެ. ދެން މީގެ އިތުރުން އަޅުގަނޑު ބަލާލަން ބޭނުން މި ސާފިން ސްޓޭޑިއަމްގެ އަޕްޑޭޓެއް. ޝުކުރިއްޔާ. މި ކުރީގަވެސް ހަމަ ތި ވިދާޅުވި ފަދައިން މި ފުޓްސަލް ސްޕޯޓްސް އެވޯޑުގަ ނުހިމެނެނީ ކީއްވެގެންތޯ؟ ދެން މިފަހަރު ވީ ގޮތަކީ މިފަހަރު އެސޯސިއޭޝަނުން މި ނޮމިނޭޓް ކުރެވިފައެއް ނުވެއް ނެތް ފުޓްބޯޅައެއްވެސް. ދެން އެކަމް އަޅުން ހީވަނީ ބޮޑަށް މި ޒަޔާން ތި ފޯކަސް ކުރެއްވީ އެ ހޯދާ ކާމިޔާބީ ރިކޮގްނައިޒް ނުކުރާކަން. ދެއްތޯ؟ ދެން އޭގަ ހަމަ ތެދުފުޅެއް އޭރުގަ މި އަޅުންމެންގެ ގަވާއިދު އޭރު އުސޫލު ހެދިފަ އޮންނަ ގޮތުން މި އޮންނަނީ ނެޝަނަލް ޓީމެއްގެ ގޮތުގަ އޮންނަން ޖެހޭ. ނެޝަނަލް ޓީމެއް. މީ ވަރަށް ޕްރެސްޓީޖަސް އެވޯޑެއް. ނެޝަނަލް ޓީމަކީ ރާއްޖެ ހުޅުވާލާ މުބާރާތް ބާއްވާ ޓީމަކަށް ނޫނިޔާ އެ ގޭމްސްއަކަށް ވާން ޖެހޭނެ. އިނގޭތޯ؟ ފުރަތަމަ ކަމަކީ، ނެޝަނަލް އެސޯސިއޭޝަނެއްގެ ކުޅިވަރަކަށް ވާން ޖެހޭނެ. ދެވަނަ ޕޮއިންޓަކީ، ނެޝަނަލް އެސޯސިއޭޝަނަކުން މި ހުޅުވާލާގެން ނެޝަނަލް މުބާރާތެއް ބާއްވަން ޖެހޭނެ. އެހެންވީމަ، ފުޓްސަލްގަ ނެޝަނަލް ޓީމެއް މި ފޯމް ކުރެވުނީ އަދި ކިރިޔާ. ކުރިޔަކު ނުވެވޭ ނެޝަނަލް ފުޓްސަލް ޓީމެއް. މިފަހަރު މި ފުޓްބޯލް އެސޯސިއޭޝަން ވުޖޫދަށް އައިސް، އިލެކްޝަން ބޭއްވި، އޭގެ ފަހުން އަޅުގަނޑުމެންނަށް މި އުފެދުނީ ނެޝަނަލް ޓީމެއް. އެހެން ނެޝަނަލް ޓީމެއްގެ ސިފައިގަ ފުރަތަމަ ދިޔަ މުބާރާތް މި ކާމިޔާބު ކުރެވުނީ ވެސް އަސްލު. އެހެން އޭގެ ކުރީގަ މި ބައިވެރިވަނީ އެކި ޓީމުތައް. އެކަމަކު ނެޝަނަލް ޓީމު، ނެޝަނަލް މުބާރާތެއް ވެސް ބޭއްވިފައެއް ނެތް، އަދި ނެޝަނަލް ޓީމެއްގެ ގޮތުގަ ފޯމް ކުރެވިފައެއް ވެސް ނެތް. އެހެންވީމަ މީ ކަންނޭނގެ އޭގެ ތަފާތަކީ އޭގެ. ދެން އެހެން ނަމަވެސް، ފުޓްސަލްއަކީ ވަރަށް ގިނަ ޒުވާނުންނާ، ވަރަށް ގިނަ ބޭފުޅުން ވަރަށް ފޯރިއާއެކު ކުޅެމުން ދާ ކުޅިވަރެއް. އެހެންކަމުން އަޅުންމެން ހަމަ އެ ގަވާއިދުތައް ބަދަލު ކުރުމަށްޓަކާ މިހާރު މި ވަނީ ނެޝަނަލް ސްޕޯޓްސް ކައުންސިލްއަށް އެކަން ހުށަހަޅާފަ. މި އިރާދަކުރެއްވިއްޔާ، މި ދެ ކަންތައް ވެސް އަޅުންމެންނަށް ހައްލުވެގެން ދާނެ. ނެޝަނަލް ލެވެލްގެ ފުޓްސަލް ވެސް ކުޅެވެން އެބަ ޖެހޭ، ނެޝަނަލް ޓީމެއްގެ ސިފައިގަ ޓީމު ވެސް އެބަ އޮންނަން ޖެހޭ. އަދި ހަމަ އެއާއެކު މި ފުޓްސަލް ޓީމަށް ދޭންޖެހޭ މި އެ ގަދަރު އަޅުމެން އެބަ ދޭންޖެހޭ. އެހެން އެކަމަށްޓަކާ އެ ގެންނަންޖެހޭ ބަދަލެއް ގެނައުމަށްޓަކާ އެކަން ވަނީ މިހާރު އަޅުމެން ނެޝަނަލް ސްޕޯޓްސް ކައުންސިލަށް ނޯޓިފައި ކުރެވިފަ. އިރާދަކުރެއްވިއްޔާ މި ހުރިހާ ކަމެއް ވެސް ހަމަޔަކަށް އެޅިގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ދެން ސާފިން ސްޓޭޑިއަމް މިހާރު މި ވަނީ ބަޔަކަށް އަޅުގަނޑުމެން ހަވާލުކޮށްފަ. ދެން އޭގަ ޑިއުރޭޝަންއެއް ވެސް އަޅުގަނޑުމެން ދީފަ އޮންނާނެ އެތަން ނިންމަން. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ އެ ޑިއުރޭޝަންއަށް އެތަން ނިމިގެން ދާނެ. ދެން އަޅުގަނޑު ގަބޫލު ކުރަނީ އެބޭފުޅުން ވެސް އެ އޯޑަރ ކުރަން ޖެހޭ އެއްޗިއްސާ އެއްޗިހި އޯޑަރ ކޮށްގެން ގެނައިމަ މަސައްކަތް ވަރަށް ބާރަށް ކުރިއަށް ދާނެ ކަމަށް. މި އެހެން އެތަން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް މި ނިމިގެން ދާނީ ވަރަށް ފުރިހަމަކޮށް. ސަބަބަކީ އެތަން ޑިޒައިންކޮށް، ޑިޒައިން ފައިނަލައިޒް ކޮށްފަ މި ވަނީ ބޮޑީ ބޯޑިންނާ ސާފިން އެސޯސިއޭޝަންއާ ދެބައި މީހުންގެ ވެސް އިންޕުޓް ދީގެން، އެބޭފުޅުން ވެސް ބޭނުންވާ ގޮތަށް، އެތަން ފަރުމާ ކުރެވިގެން މި ދަނީ. އެހެންމަ އެއީ، އަޅުގަނޑު ދަންނަވާނީ އެތަން ނިމުމަށްފަހުގަ އެއީ ހަމަ މުޅި ދުނިޔޭގަ ވެސް އަޅުގަނޑުމެންނަށް މި ފާހަގަ ކޮށްލެވޭ ތަނަކަށް ވާންޖެހޭ، ވާނެ އެއްތަނަކުން އެއީ، އެއްތަނަކުން އެ މި ސާފިން އަދި ބޮޑީ ބޯޑިންގެ މުބާރާތްތައް ދުނިޔޭގެ ފެންވަރުގަ ބޭއްވޭ ގޮތަށް ފަރުމާ ކުރެވިފަ މި ހުންނަނީ ވަރަށް މަދު ތަނެއް، މަދު ތަނެއް ކަމަށް ވަނީ. އެހެންވީމަ އެކަމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ދިވެހިރާއްޖެ މި ރޮނގުން ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވިގެން ދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު ގޮވާލާނީ ތީރު މީޑިއާ މަރިޔަމް ރަޝީދަށް. މި އަޅުގަނޑުގެ ސުވާލަކީ، އަތޮޅު ތެރެއިން މިހާރު ވަރަށް ގިނަ މި ކުޅަދާނަ ކުޅުންތެރިންތަކެއް އެބަ ތިއްބޭ. އަތޮޅު ތެރެއިން ހުނަރުވެރި ކުޅުންތެރިން ހޯދާ ކުރިއެރުވުމަށް އަދި މުޅި ރާއްޖޭގެ ހަމަހަމަކޮށް ކުޅިވަރުގެ ފުރުސަތުތައް ފަހިކޮށްދިނުމަށް މިނިސްޓްރީން ގެންގުޅުއްވަނީ ކޮންކަހަލަ އުސޫލުތަކެއްތޯއޭ؟ އާދެ. އަޅުގަނޑު ހީވަނީ މީ ވަރަށް މުހިއްމު، ވަރަށް ބޭނުންތެރި ސުވާލެއް ކަންނޭނގެ. އޭގެ ޖަވާބުވެސް ވަރަށް ރަނގަޅުވާން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. މީ ދެން އެނގިވަޑައިގަންނަވާނެ، ކުޅިވަރުގެ ގާނޫނަށް އަޅުމެން އިސްލާހު ގެނައުމުގެ އެއް މަގްސަދަކީ، އެންމެ ބޮޑު އެއް މަގްސަދަކީ ވެސް މުޅި ރާއްޖެ ޝާމިލް ކުރެވޭ ގޮތަށް ކުޅިވަރު ލާމަރުކަޒީ ކުރުން. އެކަމަށްޓަކާ ގާނޫނު އިސްލާހުވެގެން އާއިރުގަ މި އޮންނަނީ ރީޖަނަލް ސްޕޯޓްސް އެސޯސިއޭޝަންސްތަކެއް ފޯމް ކުރަން ޖެހޭނެ ކަމަށް. އިނގޭތޯ؟ މީގެ ބޭނުމަކީ މުބާރާތް، ނެޝަނަލް މުބާރާތްތަކާ އަދި މުޅި ރާއްޖެ ނެޝަނަލް ޓީމެއް ފޯމް ކުރާ އިރުގަ އެ ޓީމަކަށް އަންނަން ޖާގަ ލިބެން ޖެހޭނެ ކަމަށް މުޅި ރާއްޖޭގެ ހުރިހާ ކުދިންނަށްވެސް. އެކަން ކުރެވޭނެ ޕާތްވޭ، އެކަން ކުރެވޭނެ ރޫޓްތަކެއް އެބަ ޖެހޭ އަޅުންމެން ކްރިއޭޓް ކުރަން. އެހެމަ އެ ގާނޫނަށް އިސްލާހު ގެނެވުނީ މި މާ މަގްސަދުގަ. ކޮންމެ ކުއްޖަކީވެސް، ކޮންމެ ރަށަކީވެސް، އަދި ކޮންމެ ރަށެއްގަ ހުންނަ ކޮންމެ ކުއްޖަކީވެސް އެ ކުއްޖަކު އެ ކުޅޭ ކުޅިވަރަކުން ކުރިއަށް ދެވޭނެ ގޮތަށް އެ ކުޅިވަރުގެ ނިޒާމް ބައްޓަން ވެފަ އޮންނަން ޖެހޭނެ ކަމަށް. އެހެން އަޅުންމެންގެ ސިޔާސަތަކީ، ކުޅިވަރު ލާމަރުކަޒީ ކުރުން. އަދި މި އެ ލާމަރުކަޒީ ކުރާނީ އިރާދަކުރެއްވިއްޔާ ރީޖަނަލް އެސޯސިއޭޝަންސްތައް ފޯމްކޮށްގެން ހަތަރު ރީޖަންއެއްގެ ގޮތަށް މިހާރު ތަނަށް ވާހަކަ ދެކެވިފަ އޮތީ. އެއީ ނޯތް، ސެންޓްރަލް، ސައުތް އަދި ގްރޭޓަ މާލެ އޭރިއާ ހިމެނޭ ގޮތަށް. ދެން މިއިން ކޮންމެ ރީޖަންއެއްގަސް އަޅުންމެން ރީޖަނަލް މުބާރާތްތައް ބޭއްވިގެން ދާނެ. އިނގޭތޯ؟ ދެން އެ ރީޖަނަލް މުބާރާތްތަކުގަ އޮޕޮޗުނިޓީ ލިބިގެން ދާނެ ކޮންމެ ރަށަކުން ވެސް ބައިވެރިވުމަށް. އިނގޭތޯ؟ އެ ރީޖަން ތަކުގަ އުފެދިގެން ދާނެ ކޮންފަރެންސް ތަކެއް. އެ ކޮންފަރެންސް ތަކުގަ މުބާރާތްތައް ބޭނުން ކުރެވޭނެ، އެ މުބާރާތްތައް އޮންނާނެ، އެ އޭރިއާގެ ތެރޭގަ. އެ މާނައަކީ ހުރިހާ ރަށެއް ވެސް ހިމެނޭ ގޮތަށް މުބާރާތްތަކެއް ފޯމިއުލޭޓް ކުރެވިގެން އެކުދިން އެ މުބާރާތުން ކުރިއަރަމުން އައިސް ރީޖަނަލް މުބާރާތްތަކުގެ ޗެމްޕިއަން ނޫނީ ރަނަރަޕް ވެގެން އެކުދިން ބައިވެރިވާނީ މުޅި ހުރިހާ ރީޖަންތަކުގެ، ހަތަރު ރީޖަންތަކުގެ މެދުގަ ބާއްވާ ނެޝަނަލް ލެވެލްގަ ބާއްވާ މުބާރާތަކަށް. އެހެންވީމަ، އޭގެ މާނަޔަކީ ކޮންމެ ރަށެއްގަ ހުންނަ ކޮންމެ ކުއްޖަކަސް އެ ފުރުސަތު ލިބިގެން ދާނެ އިރާދަކުރެއްވިއްޔާ. އޭރު އަޅުންމެންގެ ޓީމުތަކުގެ ކޮލިޓީ ވެސް އިމްޕްރޫވް ވެގެން ދާނެ. އަދި އަޅުންމެންގެ ސިލެކްޝަން ޕޫލް ވެސް ވަރަށް ބޮޑުވެގެން ދާނެ ކުދިން ހޮވުމުގަ. އެއީ ޓެލެންޓް ހުންނަ ބައިވަރު ކުދިންތަކުގެ ތެރެއިން ކުއްޖަކު ހޮވާ ކަމަށް ވެއްޖެއްޔާ ވަރަށް މޮޅެތި ކުދިން ނެގޭނެތާ. ހަމަ ޔަގީނުން ވެސް ތިބޭނެ، ރަށްރަށުގަ ވަރަށް ބާރަށް ދުވާ ކުދިން ވެސް ތިބޭނެ، ވަރަށް ރަނގަޅަށް ފުޓްބޯޅަ ކުޅޭ ކުދިން ވެސް، ވަރަށް ރަނގަޅަށް ބެޑްމިންޓަން ކުޅޭ ކުދިން ވެސް ތިބޭނެ. ހަމަ މިގޮތަށް ހުރިހާ ކުޅިވަރަކަސް ވަރަށް ހުނަރު، ގިނަ ނޫނިޔާ ހުނަރު ބޮޑު ކުދިން އަޅުގަނޑުމެންގެ ތެރޭގަ ހަމަ ޔަގީނުން ވެސް ތިބޭނެ. އެ ހުނަރުތައް އަޅުގަނޑުމެންނަށް ދައްކާލެވޭނެ ގޮތް މި ނިޒާމުގެ ތެރެއިން އަޅުގަނޑުމެން ފާހަގަކުރަން މި ޖެހެނީ. ދެން އޭގެ ތެރެއިން އެ ކުދިން އައިސް ނެޝަނަލް ޓީމް ރިޕްރެޒެންޓް ކުރާނީ ކޮށްގެން ނެޝަނަލް ޓީމް ރާއްޖޭން ބޭރުގަ ބާއްވާ މުބާރާތްތަކުގަސް އެކުދިން ރިޕްރެޒެންޓް ކުރާނެ. އެހެން އަޅުގަނޑުމެންނަށް ވިން ކުރުމުގެ ޗާންސް ބޮޑު. އަޅުގަނޑުމެންގެ ރާއްޖެ ރިޕްރެޒެންޓް ކުރާއިރު އަޅުގަނޑުމެންގެ ޕަރފޯމަންސް ހަމަ ޔަގީނުން ވެސް މިއަށްވުރެ މާ ބޮޑަށް ރަނގަޅުވެގެން ދާނެ. އެ ފުރުސަތު އެކުދިންނަށް ދެވޭނެ ގޮތެއް ވެއްޖެ. އެހެން ޖުމްލަކޮށް ދަންނަވަންޏާ އަޅުގަނޑު ދަންނަވާނެ އަޅުގަނޑުމެންގެ ވިސްނުމަކީ، މުޅި ރާއްޖޭގަ މުބާރާތްތައް ބޭއްވިގެން ދާނެ ގޮތަށް ކަންތައްތައް ތަރުތީބު ކުރެވުމެއް. ދެން ކުރިއަށް އޮތް މުސްތަގުބަލަކީ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ނެޝަނަލް ގޭމްސް ވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ ބޭއްވިގެން ދާނެ ދުވަސްތަކެއް ގެ ގޮތުގަ އަޅުގަނޑު ހަމަ މި ސިފަކުރަން ބޭނުން ވަނީ ވެސް. އެހެންވީމަ ރީޖަނަލް އެސޯސިއޭޝަންތައް ގާނޫނުގަ އޮތްގޮތަށް ފޯމް ކޮށްގެން، އެ ރީޖަން ތެރޭގަ މުބާރާތްތައް ބޭއްވިގެން އަޅުގަނޑުމެންގެ ނެޝަނަލް ޓީމަށް އަންނަ ގޮތަށް، މި ކަންކަން ތަރުތީބުވެގެން ދިޔާމަ، ދެން ފެންނާނެ އިރާދަކުރެއްވިޔާ އިތުރު ހަރުފަތަކަށް އަޅުގަނޑުމެންގެ ކުޅިވަރު ދާނެ މަގު. އެއީ އަޅުގަނޑުމެންގެ ޕްލޭނަކީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ފާތިމަތު އަދްނާ އާދިލް، އެމްއެމްޓީވީގެ ފަރާތުން ދޫކޮށްލާނެ. އެހެންވީމަ، އަޅުގަނޑު ދެން އެހެން ސުވާލެއް، އަދި އެއް ސުވާލެއްތޯ؟ އެހެންވީމަ، އައްފާން. މި ވަޒީރު، އިންކްލޫސިވިޓީގެ ތެރެއިން މި އަތޮޅު ތެރެއިން ނުވަތަ ރީޖަންތަކުން މުބާރާތްތަކެއް ބާއްވައިގެން މާލެ ނުވަތަ މި ގައުމީ ޓީމެއް އެކުލަވާލުން ނުވަތަ ނެޝަނަލް އެއްޗެއް މީގެ ތެރޭ ބިލްޑް ކުރަން މަސައްކަތް ކުރާއިރުގަ މި ހާއްސަ ގޮތެއްގަ ފުޓުބޯޅައިގަ ކަންނޭނގެ މިކަން ފާހަގަ ކުރެވެނީ. މި މާލެ އައިއްސަ ތިބެގެން ކުޅެން ޖެހޭތީވެ ބައެއް ކުޅުންތެރިން އެނބުރި އެ ކުޅިވަރު ދޫކޮށްލާ ރަށަށް އެބަދޭ. ސަރަހައްދުގެ ބައެއް އެހެން ގައުމުތަކަށް ބަލާލާއިރު، އުމުރުގެ ވަކި ހިސާބަކުން އެ ކުޅުންތެރިން، މައި މަރުކަޒަކަށް ނުވަތަ ނެޝަނަލް ކޮލެޖެއް ކަހަލަ އެއްޗެއް ބިލްޑް ކުރެވި، އެ ތަނުގަ ބޯޑިން ސްކޫލެއް ގޮތުގަ ތިބެގެން ވެސް، ކުޅޭތަން އަޅުމެން އެބަ ފެނޭ. މިއާއެކު އަނެއް މައި ސެންޓަރުގަ ހުރެ ތަމްރީންވާން އެ ކުޅުންތެރިންނަށް ފުރުސަތު ލިބި، އިތުރު ކުރިއެރުންތަކެއް އަންނަކަން ފާހަގަކުރެވޭއިރު، ރާއްޖޭގަ ކުރިއަށް އޮތް ކައިރި މުސްތަގުބަލެއްގަ ނަމަވެސް، މިފަދަ ފުރުސަތުތަކެއް ފެނިގެން ހިނގާދާނެތޯ، އަތޮޅު ތެރޭގަ ތިބި ކުޅުންތެރިން މި މައި ސެންޓަރަކަށް އެއްތަނަކަށް ޖަމާކުރެވި، އެ ކުޅުންތެރިންނަށް އެއްކޮށް، މި ލައިފް ސްކިލްސްގެ އިތުރުން ހަމަ ކުޅިވަރުގަ ކުރިއަރައި ދިއުމުގެ ފުރުސަތު ހޯދައިދިނުމުގެ ވިސްނުމެއް ސަރުކާރުގެ އެބަހުރިތޯ؟ ދެން ދެވަނަ ސުވާލެއް ގޮތުގަ މި ރާއްޖޭގެ ބައެއް ކުޅިވަރު އެސޯސިއޭޝަންތަކުން، އިސް މަގާމްތަކަށް އަންނަ ފަރާތްތަކުން މި މަގާމްތަކަށް އައުމުގެ ބޭނުމެއްގެ ގޮތުގަ އަމިއްލަ މުއްސަނދިކަން ނުވަތަ މަންފާ ހޯދުން އެބަ ހިމެނޭ. އަޅުމެންނަށް ފުޓްބޯޅަ އެސޯސިއޭޝަންގަ ހިނގާދިޔަ ކަންތައްތައް ފެނިގެން ގޮސް އޭގެ އިތުރުން ހަމަ މިހާރު މި ސްޕޯޓްސް ކައުންސިލް ނުވަތަ މި ކޮމިޝަނަރ އޮފް ސްޕޯޓްސްގެ އޮފީހުން ވެސް މިވަގުތު ވެސް މި ޗެސް އެސޯސިއޭޝަނާ ގުޅުން ހުރި 1.5 މިލިއަން ރުފިޔާގެ ހިޔާނާތުގެ މައްސަލައެއް ހުށައެޅިގެން ބަލަމުން އެބަދޭ. މިކަންކަން ތަކުރާރުވިޔަ ނުދިނުމަށްޓަކާ ހަރުދަނާ އުސޫލެއްގެ ތެރެއިން އެސޯސިއޭޝަންގެ ފައިސާގެ ކަންތައް ހާއްސަ ގޮތެއްގަ ބެލެހެއްޓުމުގެ ނިޒާމެއް ބިލްޑް ކުރުމަށް މި ސަރުކާރުގެ ނުވަތަ ވަޒީރުގެ އެއްވެސް ކަހަލަ ވިސްނުމެއް އެބައޮތްތޯ؟ ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު ވަރަށް ރިލަވަންޓް ދެ ސުވާލުހެން ތީ ހަމަ އަޅުގަނޑުމެންނަށް މިހާތަނަށްވެސް ފޯކަސް ކުރަންޖެހޭ ދެ ކަންތައް. ދެ އެއްކަމަކީ ރަށްރަށުގަ ތިބޭ ކުދިން މި ޓީމުތަކަށް އައިސް މޮޅެތި ކުޅުންތެރިން ހާއްސަކޮށް، ޓީމުތަކަށް އައިސް ޖޮއިންކޮށް، އެ ކުދިންނަށް ތިބެވޭނެ ނިޒާމެއް ނެތިގެން އަނބުރާ އެ ރަށަށް ކުދިން ދާވާ. މީގަ ދެތިން ގޮތެއް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން ދިޔަ. އެއް ގޮތަކީ ކޮންކަހަލަ ގޮތަކަށްތޯ އަޅުގަނޑުމެންނަށް ސަޕޯޓް ކުރެވިގެން ދާނެ. ދެން އެކަމުގެ ތެރޭގަ މޮޅެތި ކުޅުން އުފެއްދުމަށް ވަކިން ހާއްސަކޮށް ފޯކަސް ކޮށްގެން ފައިނޭންޝަލް ސިސްޓަމެއް ގާއިމުކުރުން ވަރަށް މުހިއްމު ކަމަށް އަޅުގަނޑުމެންނަށް ފެނުނީ. އިނގޭތޯ އަޅުގަނޑުމެންގެ ލޯންގް ޓާމް ޑިވެލޮޕްމަންޓް ޕްލޭންގެ ތެރޭގަ، ސްޕޯޓްސް ޑިވެލޮޕްމަންޓް ޕްލޭންގެ ތެރޭގަ ހިމެނޭ އެއް ކޮމްޕޯނަންޓަކީ އެކަންތައް. ނެޝަނަލް ސްޕޯޓްސް ފަންޑެއް ކްރިއޭޓް ކުރުން. ނެޝަނަލް ސްޕޯޓްސް ފަންޑަކީ އެއީ ކުޅިވަރުގެ ވަސީލަތްތަކުން ލިބޭ ފައިސާ އެއަށް ވަންނަ ގޮތް ހެދުމާ އަދި ބޭރުގެ ފަރާތްތަކުންނާ އެކި ފަރާތް އަދި އަމިއްލަ ޖަމިއްޔާ ޖަމާއަތްތަކުން ނޫނީ މި އޯގަނައިޒޭޝަންތަކުން ހާއްސަކޮށް ދޭ އެހީ އެ ފަންޑުގެ ތެރެއަށް އައިސްގެން އެ ފަންޑުން މި ކަންކަމަށް ސަޕޯޓް ކުރުން. ދެން ދެވަނަ ކަމަކަށް އަޅުން ފާހަގަކޮށްލަން ޖެހެނީ މޮޅު ކުޅުންތެރިއެއް އެގޮތަށް އައިޑެންޓިފައި ކޮށްފަ އެ ކުއްޖާޔަކީ އަރުތަ ޕްރޮގްރާމްގަ ހިމެނޭ ކުއްޖެއް ވެއްޖިއްޔާ، އެ ކުއްޖާޔަށް އެ މާލެއަށް އައިއްސަ އެ މާލޭގަ ކިޔެވުމާ، އަދި ކުޅުމަށް. އޭގެ މާނައަކީ އެ ކުއްޖާގެ ހުރުން ވެސް އޭގެން ކަވަ ކުރެވޭނެ ކަހަލަ ގޮތަކަށް މި ތަރުތީބުވެގެން ދާންޖެހޭނެ. އެހެން ނަމަވެސް، އެކަހަލަ މޮޅު ކުޅުންތެރިއެއް އަޅުގަނޑުމެންނަށް މޮޅު ރަނގަޅު ޓެލެންޓެއް އައިޑެންޓިފައި ކުރެވިއްޖެޔާ، އެ ކުއްޖާއަކީ އަރުތަ ސްކޯލަރޝިޕްގަ ހިމެނޭ ކުއްޖެއް ވެއްޖެޔާ، އެ ކުއްޖާ އެ ސަޕޯޓް އެ ލިބެނީ، މި މާލޭގަ އައިސް ކިޔެވުމާ ކުޅުމާ އެއްކޮށް ހުރުމުގެ އޮޕޮޗުނިޓީ. އޭގެ ސްކޯލަރޝިޕަކީ ހަމައެކަނި ރާއްޖޭން ބޭރަށް ފޮނުވާ ކަމެއް ނޫނޭ. ރަށްރަށުގަ ތިބޭ ކުދިންނަށް ވެސް އެ ސްކޯލަރޝިޕްގެ ދަށުން މާލެއަށް ވެސް އާދެވިދާނެ. އަދި މިސާލަކަށް، ވަކި ކުޅިވަރެއް ކުޅެން މޮޅު ކުއްޖެއް އެ ކުއްޖާ ބޭނުންވަނީ، މި ރާއްޖޭގެ އެހެން ސިޓީއަކަށް ދާން، ނޫނިޔާ އާބަން ސެންޓަރަކަށް ދާން. އެ ކުއްޖާ އެ އޮޕޮޗުނިޓީ ލިބޭނެ އޭގެ ތެރެއިން ގޮސް ކިޔެވުމާ ކުޅުމާ އެއްކޮށް އެކަން އެޗީވް ކުރަން. އެއީ، ދެން އަނެއް ކަމަކީ، ބޯޑިން ސްކޫލެއް ހަދާގެން އެކަން ކުރުމުގެ ވިސްނުން އެބަ ހުރިތޯ، ކިހިނެއްތޯ އެކަން ކުރާނީ. ދެން އަޅުންމެން ހަމަ ވަރަށް ބޮޑަށް ވިސްނަމުން ދާ ކަމެއް ހަގީގަތުގަ އެއީ، އަދި ބޯޑިން ނޫނަސް، މިސާލަކަށް، މި ހޮޓަލެއްގެ ސިފައިގަ ނަމަވެސް ބަޔަކު އެ އަޅުންމެންނަށް ގެ ރިކުއަރމަންޓަށް ވަކި ރޭޓެއްގަ ސަބްސިޑައިޒް ކޮށްގެން އެކަން ކުރެވޭނެ އުސޫލެއް. ދެން މީ ހަމަ ވަރަށް ބޮޑަށް ވިސްނަމުންދާ ކަމެއް ވީމަ ސީދާ ޑީޓެއިލްއަށް އަޅުގަނޑު ދަންނަވަން ދަތި މިހާރު އެކަމުގަ ކިހިނެއްތޯ ކުރެވޭނީ. އެއީ އޭގެ މުހިއްމު ކަމަކީ ރާއްޖޭގަ ގޭމްސްއެއް ބޭއްވިޔަސް އެ ގޭމްސްއަކަށް އަންނަ އެތްލީޓުންނާ މި އޮފިޝަލުންނާ ބައިތިއްބަން އެބަ ޖެހޭ. އެހެން ނަމަވެސް ދެން ބޭރު ތަންތާ ގިނަ ފަހަރު ހަދާ ގޮތަކީ މި ހައުސިން ޔުނިޓްތައް ޔޫޓިލައިޒް ކުރަނީ. ކޮށްފަ ނޫނިޔާ ޔުނިވަރސިޓީސްތައް ގެ ބަންދު، އެ ބަންދުގެ ތެރޭގަ ގޭމްސް ބާއްވަނީ. ބާއްވާފަ ޔުނިވަރސިޓީ އެކޮމޮޑޭޝަންތައް މި ދެނީ އެ ތިބެން. ދެން މިކަހަލަ އެކި ގޮތްގޮތަށް، އެކި ގޮތްގޮތަށް މި ކުދިންނަށް. އެހެން ނަމަވެސް މީ މިހާރުވެސް ވަރަށް ކުޑަކުޑަ ސްކޭލްއެއްގަ ދާ ކަމެއް. ވަރަށް ހަމަ އަޅުން ނުދަންނަވާނަން ދެން މާ ބޮޑު ޕްލޭނެއް އޮވެގެންނޭ. ގާތްގަނޑަކަށް ހައެއްކަ ރޫމް އެބަ އިނދޭ މި ބައެއް ކުޅިވަރުތަކަށް އަންނަ ކުދިންނަށް މަޑުކޮށްލަން ތިބޭ. އެކަމަ އެއީ މި ކަހަލަ ޕްލޭނެއްގެ ދަށުން އޮންނަ ކަމެއް ނޫން. ހަމަ މި ވަކި ޕްލޭނެއްގެ ދަށުން ތި ވިދާޅުވި ގޮތަށް އަޅުގަނޑުމެންނަށް އެކޮމޮޑޭޝަން މި ލިބޭނެ ގޮތަށް، މި އެ އޮޕޮޗުނިޓީ ދެވޭނެ ގޮތަށް ވޭތޯ ބަލަން އަޅުގަނޑުމެންނަށް މިހާރުވެސް މި ވަނީ ކެބިނެޓްގައި ޑިސްކަސް ކުރެވިފަ. އެހެންމަ އެ މަސައްކަތް އެބަ ދޭ ކުރިއަށް. އެހެން ނަމަވެސް ކިހާ ވަރަކަށްތޯ އަޅުގަނޑުމެންނަށް އެ ކިހާ ވަރެއްގެ ޖާގައެއްތޯ ނޫނީ ކިތައް ކުދިންނަށްތޯ އަޅުގަނޑުމެންނަށް އެކަން މިސާލަކަށް އެ ކުޅިވަރު ކުޅެން އަންނަ ކޯޗު ނޫނިއްޔާ މޮޅެތި ކުދިން އައިސް ބައިތިއްބާލަން، މިސާލަކަށް އަހަރެއް ނޫނީ 2 އަހަރު އެހެން ބައިތިއްބާލަން ލިބޭނީ ކިހާ ވަރެއްގެ ޖާގައެއްތޯ، ކިހިނެއް ހަދާގެންތޯ އެކަން ކުރެވޭނީ. އެއީ ހަމަ އަޅުގަނޑުމެން ޑިސްކަސް ކުރަމުން އަންނަ ކަމެއް. ދެން ޗެސް އެސޯސިއޭޝަންއާ ބެހޭ ގޮތުން ތި ވިދާޅުވި ވަކި ސްޕެސިފިކް ކަމެއްގެ މައްސަލައެއް ވީމަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން، މި އެކަން އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ އެ ކަމުގެ އިންވެސްޓިގޭޝަން ޕްރޮސެސް އެބަ ކުރިއަށް ދޭ، މިހާރު އެ ފައިނޭންޝަލް ޓްރާންސެކްޝަން ގޮއްސަ އޮތީ ކިހިނެއްތޯ، އެކަން އަޅުގަނޑުމެންނަށް އެކަމާ ގުޅުންހުރި މުއައްސަސާތަކާ ވާހަކަ ދެކެވިގެން އަޅުގަނޑުމެން އެބަ ކުރިއަށް ގެންދަން. އެހެން ނަމަވެސް އެކަން އެ ކުރިއަށް ދާ ކަމެއް ވީމަ މާބޮޑަކަށް އަޅުގަނޑަކަށް މިވަގުތު ދަންނަވާލަން ދަތި މާ އެހާ ޑީޓެއިލްކޮށް. އެހެން ނަމަވެސް އެކަން ޕްރިވެންޓް ކުރުމަށް ތި ވިދާޅުވި މިނިމައިޒް ކުރުމަށް ކުރެވެން ހުރި ކަންތައްތަކުގެ ވާހަކަ އަޅުގަނޑު މި ދެންނެވީ. މިސާލަކަށް އޮޑިޓް ކުރުން، އޮޑިޓް ފާމަކުން މި އޮޑިޓް ކުރާ ބަޔަކު އަޅުގަނޑުމެން އެ ސަޕޯޓް ދޭންށޭ މި ތިބީ. އެހެންމަ އެ ސަޕޯޓް ދީގެން ވެސް އަޅުގަނޑުމެން އެ ބޭނުމޭ ރެގިއުލާކޮށް މި އެސޯސިއޭޝަންތައް ގެ މިކަހަލަ މި އަހަރުން އަހަރަށް މި ސަބްމިޓް ކުރަން ޖެހޭ ޑޮކިއުމަންޓްސްތައް ސަބްމިޓް ކުރުމަށްޓަކާ ކުރަން ޖެހޭ ކަންތައްތައް އެ ޑޮކިއުމެންޓޭޝަންގެ އެހީތެރިކަން ފޯރުކޮށްދިނުން. އަދި އޭގެ އިތުރުން ފައިނޭންސް މެނޭޖް ކުރުމާ މި އޮޑިޓިންނާ މިކަހަލަ ކަންތައްތަކާ ބެހޭ ގޮތުން އަޅުގަނޑުމެންނަށް ޓްރޭނިން ޕްރޮގްރާމް ކުރިއަށް އެބަ ގެންދަމޭ. ދެން މިދިޔަ އަހަރު ވެސް އަޅުގަނޑުމެންނަށް އެގޮތަށް ޕްރޮގްރާމެއް ގެންދެވިފަ ހުރީ. އަދި ކުރިއަށް އޮތްތަނުގަސް އިރާދަކުރެއްވިޔާ ފޯކަސް ކޮށްގެން، މި ވާ ކަންތައްތަކަށް ފޯކަސް ކޮށްގެން، އޭގެ އެވެއާނަސް ޕްރޮގްރާމްތަކާ އަދި އެސޯސިއޭޝަންތަކަށް އެ ހިންގުން ހަރުދަނާ ކުރުމަށް ކުރަންޖެހޭ އިތުރު ކަންތައްތައް އަޅުގަނޑުމެންނަށް ކުރެވެމުންދާނެ. މިހާތަނަށް އަޅުގަނޑުމެން ކުރެވުނު އެންމެ މުހިއްމު އެއް ކަމަކީ، ޖެނެރަލް ސެކްރެޓަރީންގެ މުސާރަ ބޮޑުކޮށް، ތަންކޮޅެއް ރަނގަޅަށް އެމީހުންނަށް ފުލް ޓައިމްކޮށް އެތަނުގަ މަސައްކަތް ކުރެވޭނެ ގޮތަށް ހެދުމާ، އަދި މަދުވެގެން ދެ އެޑްމިނިސްޓްރޭޓިވް ސްޓާފުން އެސޯސިއޭޝަންތަކަށް ނަގާގެން އެ މަސައްކަތް ކުރަން، ޑޮކިއުމަންޓޭޝަންސްތައް ބަލަހައްޓަން މަސައްކަތް ކުރެވޭނެ ގޮތަށް އެސޯސިއޭޝަންތަކުގެ އެތެރޭގެ އިންތިޒާމް އެގޮތަށް ހަމަޖެއްސުމަށްޓަކާ ބަޖެޓް ސަޕޯޓް އަޅުގަނޑުމެންނަށް ބަޖެޓުން އެކަން ފެސިލިޓޭޓް ކޮށްދިނުން. އެހެންމަ މިހާރު މި ވަނީ އެންމެ ފަހުން އޮތް އެމްއޯސީގެ، މޯލްޑިވްސް އޮލިމްޕިކް ކޮމިޓީގެ އޭޖީއެމްގަ އަޅުގަނޑު މި ވާހަކަ ދަންނަވާފަ އޮންނާނީ. އެހެންމަ އިރާދަކުރެއްވިޔާ މިނިސްޓްރީން އެކަން އެހީތެރިކަން އެބަ ފޯރު ކޮށްދެން ނެޝަނަލް އެސޯސިއޭޝަންސްތަކަށް. މި ހުރިހާ ކަމަކަށް ފޯކަސް ކުރީމަ، ކަންތައްތަކެއް ކުރީމަ އަޅުގަނޑު ހަމަ ދަންނަވާނީ ވަރަށް ބޮޑަށް މަދުވެގެން ދާނެ މި ކަހަލަ ކަންކަން. ދެން މި އެކްސްކޯ މެމްބަރުންނަށް ވެސް އަޅުގަނޑު ދަންނަވާ އެއްޗަކީ މާ ބޮޑަށް ގޯސްވަންދެން ނުތިއްބަވާށޭ، ރެގިއުލާކޮށް މި ޖަލްސާތައް ބާއްވާ، މި ވާނުވާ ބައްލަވަން. އެ ވަރަށް މުހިއްމު ކަމެކޭ މިހެން ދިމާވާ އެސޯސިއޭޝަންތަކަށް، ހާއްސަކޮށް އެކަހަލަ ކަމެއް އުޅޭކަން ފާހަގަކުރެވޭ ކަމަށް ވެއްޖެއްޔާ. އެހެންމަ ގިނަ ފަހަރަށް މި އޮންނަނީ މާ ފަހުން އަޅުގަނޑުމެންނަށް އެނގިފަ. ދެން އެހެންވީމަ އެ އެކްސްކޯ މެމްބަރުން ވެސް އެބޭފުޅުންގެ މި ރެސްޕޮންސިބިލިޓީ ނަންގަވާގެން އެކަންކަން ކުރާ ކަމަށް ވެއްޖިއްޔާ، އޭގެ ތެރޭގަ ތިބޭ ބައެއް މެމްބަރުން މިހިން ކަތިމަގަކުން ދިއުމުގެ ޗާންސް ވަރަށް ބޮޑަށް ކުޑަވެގެން ދާނެ. އެ މަގު ހަނިވާނެ. އެހެންވީމަ، މި ކުޅިވަރަކީ ވަރަށް މާތް މަގްސަދެއްގަ ކުރަން ޖެހޭ ކަމެއް، ކުރަން ބޭނުންވާ ކަމެއް. އެއީ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ ހަމަޖެހުން އަޅުގަނޑު ދެކޭ ގޮތުގަ އެންމެ ބޮޑަށް ގެނެވޭނެ އެއް ވަސީލަތަކީ ކުޅިވަރު. އަޅުގަނޑުމެންގެ ގުޅުން ބަދަހިވެގެން ދާނީ ކުޅިވަރުގެ ޒަރީއާއިން ވަރަށް ބޮޑަށް ދާނެ. އަދި އަޅުގަނޑުމެންގެ މިދެންނެވިހެން ފުރިހަމަ ސިއްހަތެއްގަ ހުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތައް ވެސް ކުޅިވަރުގެ ޒަރީއާއިން އަޅުގަނޑުމެންނަށް ކުރެވިގެން ދާނެ. އެ ގާންގެއަށް ނާރާ ބަލިތައް މަދުކުރުމާ، އަޅުގަނޑުމެންގެ މެންޓަލް ފިޓްނަސްއާ، އަދި އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ އޮންނަ ގުޅުން ވެސް މީގެ ތެރެއިން ބަދަހިވެގެން ދާނެ. ހާއްސަކޮށް ކުޅުންތެރިން އުފެދުމުގަ އެ ކުޅުންތެރިންގެ ކެރެކްޓާ ބިލްޑް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ރަނގަޅު އިންސާނުން ބިނާކުރުން މީ އެންމެ މާތް މަގްސަދަކީ ކުޅިވަރު ކުރިއެރުވުމުގަވެސް އަދި ކުޅިވަރު ކުޅުމުގަވެސް. އެހެންވީމަ، އެ މަގްސަދުގަ، އެ މަގްސަދަށް ފޯކަސް ކޮށްގެން އަޅުގަނޑުމެން ހުރިހާ އެންމެން މަސައްކަތް ކޮށްފިއްޔާ، އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑުމެންނަށް ކުޅިވަރުން ލިބޭ ކާމިޔާބުވެސް އިތުރުވާނެ. އަދި އަޅުގަނޑުމެންގެ މުޖުތަމަޢުވެސް ދާނީ އެއްދުވަހުން އަނެއްދުވަހަށް ފާގަތި، އުފާވެރި މުސްތަގުބަލެއް އޮންނަ މި ރާއްޖެއަކަށް ވެގެން ދާނެ. އެހެންވީމަ، މީ އަޅުގަނޑުމެންގެ މައިގަނޑު މަގްސަދަކީ ކުޅިވަރު ކުރިއަރުވާ، ކުޅިވަރުގެ ވަސީލަތްތައް އިތުރުކޮށް، ޓްރޭނިން ޕްރޮގްރާމްތައް އިތުރުކޮށް، އަދި އެކަންކަން ހަރުދަނާ ކުރުމަށްޓަކާ ހަދަންޖެހޭ ގަވާއިދުތައް އިތުރަށް ހަދާ، އުސޫލުތައް ހަދާ، މިކަން ކުރުމުގެ ބޭނުމަކީ، މީގެ މަންފާ އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް ކުދިބޮޑު އެންމެންނަށް ލިބުން. އެހެންވީމަ އަޅުގަނޑުމެން ދެން އިތުރު ސުވާލެއް ތިޔަފުޅުން ފަރާތުން ނެތިއްޔާ މިވަގުތަށް އަޅުގަނޑު އެހެންވީމަ ބައްދަލުވުން މެދުކަނޑާލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.